إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އާދެ، އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުންދާ މައުޟޫޢު އެއީ ނަމާދާ ބެހޭގޮތުން. އަޅުގަނޑުމެން ސަޖިދައާ ބެހޭގޮތުން ވާނީ ކޮންމެސް ވަރަކަށް ވާހަކަ ދެކެވިފަ. ދެން ދެ ސަޖިދަ އިނުމާ ބެހޭގޮތުން އިރާދަކުރެއްވިޔާ ދެން އަންނަ ހުކުރު ދުވަހު އަޅުގަނޑު ވާހަކަ ދައްކާނަން. އެކަމަކު މިއަދުގެ ވާހަކަ ޚާއްޞަކޮށްލާނީ ޢީދު ނަމާދާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ކުރެވޭ ބައެއް ކުށްތަކާ ބެހޭގޮތުން. ޢީދު ނަމާދާ ބެހޭ ތަފްޞީލަށް އަޅުގަނޑު ދަނީކީ ނޫން. އިރާދަކުރެއްވިޔާ ތަފްޞީލަށް ވެސް މާތް ﷲ ރައްސަވިއްޔާ ﷲގެ ރަޙްމަތްފުޅުން އަޅުގަނޑުމެންނަށް ދެވޭނެ. އެކަމަކު އަޅުގަނޑު މި ވާހަކަ މިކަން މިއަދުގެ ވާހަކާގަ މިގެންނަނީ ފަޟީލަތުއް ޝައިޚް އަބޫ ޢުބައިދާ މަޝްހޫރު އިބްނު ޙަސަން އިބްނު މަޙްމޫދު އިބްނު ސަލްމާން ނުވަތަ މަޝްހޫރު ޙަސަން އާލް ސަލްމާން އޭނަ ލިޔުއްވާފަ القول المبين في أخطاء المصلين. އެ ފޮތުގަ އޭނަ ޢީދު ނަމާދާ ބެހޭގޮތުން އަޅުގަނޑުމެންނަށް ކުރެވޭ ބައެއް ކުށްތަކާ ނުވަތަ އަޅުގަނޑުމެންނަށް ހެދޭ ބައެއް މިސްޓޭކްތަކާ ބެހޭގޮތުން އޭނަ ދައްކާފަ ވާހަކާގެ ޚުލާޞާއެއް. އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ވާހަކަ ބިނާކުރާނީ ޝައިޚް މަޝްހޫރު ޙަސަން އާލް ސަލްމާންގެ ވާހަކަ މައްޗަށް. އާދެ، ފުރަތަމަ ޢީދާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ކުރެވޭ އެންމެ ބޮޑު ކުށަކީ، ނުވަތަ އެންމެ ފާހަގަކޮށްލެވޭ އެއް ކުށަކީ، ޙަޤީޤަތުގަ އިސްލާމް ދީނުގަ ދެ ޢީދު، ޢީދުލް ފިޠްރު އަދި ޢީދުލް އަޟްޙާ، މި ދެ ޢީދު ފިޔަވާ އެހެން ޢީދެއް ނުވާއިރުގަ، އަޅުގަނޑުމެން އަމިއްލައަށް ހަދާގެން ޢީދުތަކެއް ހަދާގެން އެ ޢީދުތައް ފާހަގަކުރުން. އަދި ފާހަގަކުރުމުގަ މިދެންނެވި ދުވަސްތައް އަޅުގަނޑުމެން ހަދާގެން އުޅޭ ޢީދުތައް ފާހަގަކުރުމުގަ އަޅުގަނޑުމެން މާ ކަންތައް މައްޗަށް ގެންގޮސް، ޢީދުލް ފިޠްރާ، ޢީދުލް އަޟްޙާގެ މަތިން ހަނދާން ނެތޭ ދަރަޖައަށް އަޅުގަނޑުމެން އެހެން ޢީދުތައް ފާހަގަކުރުމުގަ އަހައްމިޔަތުކަން ދިނުން. އެގޮތުން ބައެއް ޢީދުތަކީ އަޅުގަނޑުމެން ދީނާ ވެސް ގުޅުވާފަ ހުންނަ ޢީދުތައް، އަނެއް ބައި ޢީދުތަކީ ދީނާ ނުގުޅުވާ އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ އެހެން ކަންތަކާ ގުޅުވާފަ ހުންނަ ޢީދުތައް. ކޮންމެއަކަސް، ކޮންމެ ގޮތެއްގަ ވެސް ޙަޤީޤަތުގަ މުސްލިމުންގެ އޮންނަން ޖެހޭނީ ދެ ޢީދު، އެ ދެ ޢީދު ފިޔަވާ އެއާ އެއްވަރުގެ ނުވަތަ އެއްވަރަށް މަތިވެރި އެހެން އެއްވެސް ޢީދެއް މުސްލިމުންނަށް އައިސްގެން ނުވާނެ. އެއީ ކޮންމެ ތަނެއްގަ، ކޮންމެ ރަށެއްގަ، އެއީ ކޮންމެ ބައެއް ކަމުގަ ވިޔަސް. ސަބަބަކީ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު މަދީނާ ހިޖުރަ ކުރެއްވިއިރުގަ، އެކަލޭގެފާނު މި ފެނިވަޑައިގަންނަވަނީ މަދީނާގެ އަހުލުވެރީން ދެ ދުވަހެއް އެމީހުން ޢީދެއްގެ ގޮތުގަ ފާހަގަކުރަމުން ދާތަން. އެހެންވީމަ ރަސޫލުﷲ އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މަދީނާގެ އަހުލުވެރީންނަށް، އެ އަންޞާރީ ބޭކަލުންނަށް، އެ ބޭފުޅުންނަށް ދެއްވި އިރުޝާދުގެ މާނާގަ މިވަނީ، ތިބޭކަލުންނަށް، ތިބާ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެ ދުވަހުގެ، އެ މަދީނާގެ އަހުލުވެރިން ފާހަގަކޮށް އުޅުނު ދެ ދުވަހުގެ، މި ދެ ދުވަހުގެ ބަދަލުގަ އެހެން ދެ ދުވަހެއް ދެއްވާފިޔޭ. އެއީ ޢީދުލް ފިޠްރާ، ޢީދުލް އަޟްޙާޔާ. ރަސޫލުﷲ އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއްގޮތަކަށް ވެސް އެބޭފުޅުންނަކަށް، އަންޞާރީ ބޭކަލުންނަކަށް ހުއްދައެއް ނުދެއްވާ، އެބޭފުޅުން އެ ފާހަގަކުރަމުން ގެންދެވި ދެ ދުވަހުގެ އިތުރަށް އަދި ޢީދުލް ފިޠްރު އާ ޢީދުލް އަޟްޙާ ފާހަގަކުރާކަށެއް. އަނެކީ އެބޭފުޅުން އެ ދުވަހެއްގަ އުފާ ފާޅުކުރައްވާ، އުފާކުރަމުން ގެންދެވި ދުވަސް ވެސް ފާހަގަކޮށް، އެ މުނާސަބަތު ވެސް ފާހަގަކޮށް، އެ މުނާސަބަތު ވެސް ދިރުވާފަ ބާއްވާފަ އަނެއްކާ ދެ ޢީދު އިތުރުކޮށްލެއްވީކީ ނޫން. އެކަމަކު އެއްކަލަ ދެ ދުވަސް މުޅިން ބާޠިލްކޮށްލައްވާފަ، އުވާލައްވާފަ، އޭގެ ބަދަލުގަ ޢީދުލް އަޟްޙާ، ޢީދުލް ފިޠްރާ މި ގެނެސްދެއްވީ. އެހެން އެގޮތުން އަޅުގަނޑުމެން އަލަށް އުފައްދާގެން އުޅޭ ޢީދުތައް އެއީ އެ ޖާގައިން އޮންނާނެ އެއްވެސް ތަނެއް ޖާގައިން އެ އޮތް އެއްޗެއް ނޫންކަން އަޅުގަނޑުމެން ގެންދަނީ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތީ ދެ ދުވަސް ދެއްވާފަ. ދެން އެ ދެ ދުވަސް އަޅުގަނޑުމެންނަށްޓަކާ އޮތީ. އެހެންވީމަ، އަޅުގަނޑުމެން ފާހަގަކޮށްގެން މިއުޅޭ ޢީދުތައް އޭގެ ތެރޭގަ މި ފާހަގަކުރަނީ އަލްމައުލިދުއް ނަބަވީ، ރަސޫލުﷲ އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޢީދު މީލާދު. އެއީ އެއް ޢީދެއް. އަނެއް ޢީދަކީ މިޢުރާޖު ވިލޭރޭ. އަނެއް ޢީދަކީ ޝަޢުބާން މަހުގެ 15 ވިލޭރޭ. މިހެން އައިސް މިކަހަލަ ދީނީ މުނާސަބަތުތަކާ ގުޅުވާގެން ވެސް ޢީދުތަކެއް އަޅުގަނޑުމެން ހަދާގެން އެބައުޅުން. ދުނިޔަވީ މުނާސަބަތުތަކާ ގުޅިގެން ވެސް އޭގެ ތެރޭގަ މުސްލިމުންގެ ބައެއް ރަށްރަށުގަ އެމީހުންގެ ވެރިން، ޚާއްޞަކޮށް ރަސްރަސްކަލުން އުޅުއްވާ ދުވަސް ތަންތާނގަ އެމީހުން އެ ޢަރުޝީގަ އިށީނދެވަޑައިގެން ދުވަސް ނުވަތަ އެ ތާޖް، ރަސްކަމުގެ ތާޖް އެބޭފުޅެއްގެ އިސްތަށިފުޅުގަ އެޅުނު ދުވަސް އެއީ އެމީހުން ގާތުގަ ޢީދެއް. ރަސްރަސްކަލުން އުޅުއްވާ ތަންތާނގަ. ދެން ހަމައެގޮތަށް ބައެއް ރަށްރަށުގަ މިނިވަން ދުވަހުގެ ނަމުގަ، ޢީދުލް އިސްތިޤްލާލުގެ ނަމުގަ، އަނެއްބައި ތަންތާނގަ ޢީދުލް ޖަލާ، ޢީދުލް ޖަލާ މާނަޔަކީ އެއީ އެ ރަށުގަ ތިބި ކުރީގެ އެރަށް އަޅުވެތިކޮށްގެން އިސްތިޢުމާރުކޮށްގެން އުޅުނު ސިފައިން ފޮނުވާލެވުނު ދުވަސް. މިސާލަކަށް މިޞްރުގަ ފާހަގަކުރާނެ ޢީދުލް ޖަލާއޭ، މާނަޔަކީ އިނގިރޭސިންގެ ސިފައިން ފައިބައިގެން ދިޔަ ދުވަސް. ދިވެހިރާއްޖޭގަ ވެސް މިނިވަން ދުވަހުގެ ނަމުގަ އެ ކޮންމެސް ދުވަސްވަރެއްގަ ވަރަށް ކުރު މުއްދަތަކަށް ފާހަގަކުރެވިގެން ދިޔަ 29 މާޗް. ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ ކަންނޭނގެ ޓީވީ މޯލްޑިވްސްގެ މިހާރުގެ ވެސް އަހަރީ ދުވަހަކީ 29 މާޗް. އެއީ އެ ދުވަސްވަރުގަ މިނިވަން ދުވަހަކަށް މި ފާހަގަކުރަނީ 29 މާޗް، މާރޗް މަހުގެ 29 ވަނަ ދުވަސް. އެ ކީއްވެގެންތޯ؟ އެ ދުވަސްވަރުގަ ދިވެހިރާއްޖޭގެ އޭރުގެ ވެރިކަމުގަ ތިއްބެވި ބޭބޭފުޅުންނަށް ފެނިވަޑައިގަތީ، އެއީ މާރޗް 29 ވަނަ ދުވަސް އެއީ އިނގިރޭސި ސިފައިން ފައިބައިގެން ދިޔަ ދުވަހެއް އައްޑު އަތޮޅު ގަމުން. އެހެންވީމަ އެއީ ދިވެހިރާއްޖޭގެ ހަގީގީ މިނިވަން ދުވަހަކީ. ކޮންމެއަކަސް އެވެސް ހަމަ އަޅުގަނޑުމެން ހަދާގެން އުޅޭ ދުވަހެއް، ޖުލައި 26 ވެސް އަޅުގަނޑުމެން ހަދާގެން އުޅޭ ދުވަހެއް. އެއީ ބާވާލެވުނު ދުވަހެއް ނޫން. އެހެން ވީމަތާ ޖުލައި 26 ދޫކޮށްލާފަ 29 މާރޗަށް ގޮއްސަ، އަނެއްކާ 29 މާރޗް ދޫކޮށްލާފަ އަނެއްކާ ޖުލައި 26އަށް އައިސް މިހެން މި ހަދަނީ. ދެން ހަމަ އެގޮތަށް އަޅުގަނޑުމެން އެބަ ގެންގުޅެން އަދި ޤައުމީ ދުވަހެއް، ހުރަވީ ދުވަހެއް، ޝަހީދުންގެ ދުވަހެއް، މިހެން އައިސް މި ހުރިހާ ޢީދުތަކީ މީ ހަގީގަތުގަ އެއްވެސް ވަޒަނެއް އަގެއް ނެތް އެއްޗެތަކެއް. ދެން ބައެއް ތަންތަނާ ގުޅިފަ ހުންނަ ޢީދުތަކެއް އެބަހުރި. ބައެއް ތަންތަނާ ގުޅިފަ ހުންނަ ބައެއް ޢީދުތަކުގެ ތެރޭގަ ހަމަ ދީނީ ގޮތުން އެކަމަކު ހުރިހާ އިސްލާމީ ޤައުމެއް ބައިވެރިނުވާ ބައެއް ތަންތަނާ ގުޅިފަ ހުންނަ ޢީދުތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ މިސާލަކަށް އަލްބަދަވީ، އެއީ ޞޫފީންގެ އިމާމެއް، އެމީހުން ދެކޭ ގޮތުގަ ވަރަށް ބޮޑު ވަލީވެރިއެއް އަޙްމަދުލް ބަދަވީ. އޭނަގެ މަހާނަ ނުވަތަ އޭނަގެ ޤަބުރު އޮންނާނެ، އޭނަގެ ޒިޔާރަތް އޮންނާނެ، އަޅުގަނޑު ހަނދާންވަނީ ޠަންޠާގައި. އެތާނގަ އެމީހުން ފާހަގަކުރާނެ ބޮޑު ޢީދެއް، ވަރުގަދަ ޢީދެއް. އެ ބަދަވީގެ، ޝޭޚް އަޙްމަދު ބަދަވީގެ އުފަންދުވަސް. އެއީ މިޞްރުގަ ފާހަގަކުރާ ދުވަހެއް، މިޞްރަށް ޚާއްޞަ ޢީދެއް. ދެން ހަމަ ބަޣްދާދުގަ އެމީހުން ފާހަގަކުރާނެ ޝޭޚް ޢަބްދުލް ޤާދިރު އަލް ޖީލާނީގެ އުފަންދުވަސް. އެއީ ޢިރާޤުގެ ހުރިހާ އެންމެން ނުވަތަ ބަޣްދާދުގަ އުޅޭ ހުރިހާ ޞޫފީންގެ މީހުން އެތަނަށް ދާނެ. ކަރުބަލާގަ މީހުން ފާހަގަކުރާނެ ޙުސައިންގެފާނު ރަޟިޔަﷲ ޢަންހު، ޙުސައިން އިބްނު ޢަލީ އިބްނު އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހުމާ، އެކަލޭގެފާނުގެ ޤަބުރު ކާރީގަ ފާހަގަކުރާ ޢީދެއް. މި ހުރިހާ ޢީދެއް ވެސް މި ހުންނަނީ އެއްކަލަ ޤަބުރުތަކާ ގުޅިފަ. ޢަބްދުލް ޤާދިރު ޖީލާނީގެ ޤަބުރު ބަޣްދާދުގަ އޮންނާތީވެ އެތާނގަ މީހުން ފާހަގަކުރާ ޢީދު. އަޙްމަދު ބަދަވީގެ ޤަބުރު ކާރީގަ މިޞްރު މީހުން ފާހަގަކުރާ ޢީދު. ކަރްބަލާގަ ޙުސައިންގެފާނުގެ ޒިޔާރަތުގަ އެމީހުން ބުނާގޮތުން ޙުސައިންގެފާނުގެ ޤަބުރު އޮންނަ އެތާނގަ ފާހަގަކުރާ ޢީދު. އަދި މިހެން ޤަބުރު ނެތްތަންތާނގަ ވެސް، އަދި ޙުސައިންގެފާނާ ބެހޭ ޢީދެއް ފާހަގަކުރާނެ ޤާހިރާގަ ވެސް، އަޅުގަނޑުމެން ދެކެން އެތަން ވެސް. މިނޫނަސް ވަރަށް ބައިވަރު މީހުން، އެމީހުންނަކީ ވަލީވެރިން ކަމުގަ އެމީހުން ހީކޮށް އުޅޭ މީހުން، އެމީހުންގެ ޤަބުރު ގާތަށް އައިސް އެމީހުންގެ އުފަންދުވަސް ފާހަގަކުރުމުގަ އެމީހުން ހޭދަކުރާނެ ދުވަސްތަކެއް، އެމީހުން ހޭދަކުރާނެ މުދާތަކެއް، ވަގުތުތަކެއް، އަދި އެ ކަންތައްތަކުގެ ތެރޭގަ ހަމަ އެކަންތަކުގެ ޙަޤީޤަތް ދަންނަ މީހުން ބުނަނީ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަނާކުރެއްވި، ޙަރާމް ކުރެއްވި ކަންތައްތައް، ބަދައަޚްލާޤީ ޢަމަލުތައް ވެސް ބައެއް ފަހަރަށް ހިނގާގެންދޭ. ބަދައަޚްލާޤީ ޢަމަލަކީ މި ދެންނެވުނީ އަންހެނުންނާ ފިރިހެނުންނާ ގާގައި އިށީނދެގެން ތިބުން ވެސް އެއީ ބަދައަޚްލާޤީ ޢަމަލަކަށް ނޫންތޯ ވާނީ އިސްލާމީ ޝަރީޢަތުގެ ނަޒަރުގަ. އެހެންވީމަ އެކަހަލަ ކަންތައް ވެސް ހިނގާދާނެ. ހިނގާއިރުގަ އަދި ޞިއްޙީ ގޮތުން އެކެއްގެ ގައިން އަނެކެއްގެ ބަލި އަރާފަދަ ގޮތަކަށް ޞިއްޙީ ފެންވަރު ދަށް ގޮތަކަށް ކެއުން ބުއިން ވެސް އެތާނގަ ތައްޔާރު ކުރެވިފަ ހުންނާނެ. ކޮންމެއަކަސް މިކަހަލަ ކަންތަކެއް ވެސް ހިނގަމުން އެބަދޭ. މިހުރިހާ ކަމަކީ ވެސް އިސްލާމް ދީނުގެ ނަޒަރުގަ ހަމަ ކަނޑައެޅިގެން ޙަރާމް ކަންތައް. ސަބަބަކީ މި އިސްލާމް ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފައިވާ އެއްވުންތަކާ އެއްފަދަ ގޮތަކަށް އެމީހުން އެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ނުކުރައްވާ ތަންތާނގަ އަދި ޝަރުޢު ނުކުރައްވާ ގޮތްގޮތަށް. އެއީ މިނާގަ، މުޒްދަލިފާގަ، ޢަރަފާތުގަ މީހުން މުސްލިމުންނަށް އެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ޝަރުޢު ކުރައްވާފައިވާ ފަދައިން މިދެންނެވި ތަންތަނަށް ގޮސް މީސްތަކުން މި އެއްވަނީ. އަދި އަޅުގަނޑު އަޑުއަހާ ގޮތުގަ ބަންގްލަދޭޝްގަ އޮންނަ ކޮންމެ ޒިޔާރަތަކަށް ވެސް މީހުން ޙައްޖުވުން އެއީ ހަމަ ވަރަށް ބޮޑަށް އެތާނގެ މުސްލިމުން ފާހަގަކުރާ ކަމެއް. ބުނެވޭ ގޮތުގަ ވައްލާހު އަޢްލަމް މީ އަޅުގަނޑު މީހުން ބުނާތީ އަޑުއަހާ ވާހަކައެއް. މައްކާއަށް ނުވަތަ މުސްލިމުން މައްކާއަށް ޙައްޖު ކުރާ ޙައްޖު ފިޔަވާ ދެން ދެވަނައަށް އެންމެ ބޮޑު ޙައްޖަކަށް މިވަނީ ބަންގްލަދޭޝްގަ އޮންނަ ކޮންމެ ޒިޔާރަތަކަށް މުސްލިމުން އެއްވާ އެއްވުން. އެތަނަށް ކޮންމެސް އަހަރެއްގެ ކޮންމެސް، މިދެންނެވި އަހަރުގެ ކޮންމެސް ދުވަހެއްގަ އެމީހުން އެއްވާ އެއްވުމަކީ އަދަދުގެ ގޮތުން ބަލާއިރު، މައްކާ މި އެއްވާ ގާތްގަނޑަކަށް 3 މިލިއަން މުސްލިމުންގެ ދޫކޮށްފަ ދެން އެންމެ ގިނައިން މުސްލިމުން އެތަނަކަށް ޖަމާވުން. އެހެންވީމަ އެވެސް އިސްލާމް ދީނުގެ ނަޒަރުގަ އެއްގޮތަކަށް ވެސް ޤަބޫލު ކުރެވޭނެ ކަމެއް ނޫން. އެއީ ޝަރްޢީ ކަމަކަށް ނުވާނެ. އެކަމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ޘަވާބެއް ނުދެއްވާނެ. އަދި އެކަމަކީ ހަމަ ކަނޑައެޅިގެން ހުއްޓާލުން އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވެފައިވާ ބޮޑު މުންކަރާތެއް. ކޮންމެއަކަސް މި ކަހަލަ ޢީދުތައް އެތައް ބައިވަރު ޢީދުތަކެއް އެބަހުރި. ދެން މިދެންނެވި ޢީދުތައް އޭގެ ޒާތުގަ ފާހަގަ ކުރުން އެއީ ހަގީގަތުގަ މިދެންނަވާ ގޮތަށް ފާހަގަ ކުރުން އެއީ އެގޮތުގަ ސިއްދައިގެންވާ ކަމެއް ނޫން. ދެން ވިސްނާވަޑައިގަންނަވާ އޭގެ އިތުރަށް އަދި މި ޢީދުގެ ތެރޭގަ ހިނގާ ތަފާތު ބާވަތްތަކުގެ މުންކަރާތްތައް އެބަހުރި. އޭގެ ތެރޭގަ އަންހެނުންނާ ފިރިހެނުންނާ މައްސުނިވުން، އޭގެ ތެރޭގަ އެ ޒިޔާރަތަށް، މިދެންނެވި ޤަބުރުތަކަށް ޒިޔާރަތްކޮށް އެތާނގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރެއްވި ގޮތާ ޚިލާފަށް ކުރެވޭ ބައެއް ޢަމަލުތައް. އޭގެ ތެރޭގަ މަޙްރަމުން ކަމުގަ ނުހިމެނޭ އަންހެނުން ގާތަށް ފިރިހެނުން ގޮސް ވަދެ، އެމީހުންނާ އެކީ ވާހަކަ ދައްކާ ހެދުން. އޭގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިނުގަންނަވާ ފަދައިން އިސްރާފް ކުރެވުން، ކާތަކެތި އެއީ ޙަލާލު ތަކެތި ކަމުގައިވެސް އެ އިސްރާފް ކުރެވުން، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިނުގަންނަ ފަދަ އަޑުތަކުން އަޑުގަދަކޮށް ހަޅޭއްލަވާ، އަދި ހަޅޭއްލަވާ މިފަދަ ކަންތައްތައް ކުރުން. އަދި އޭގެ އިތުރަށް މުސްލިމުން ކަމުގަ ނުހިމެނޭ މީހުންގެ އާދަތައް ކޮޕީ ކުރުން. އަދި ޚާއްޞަ ގޮތެއްގަ އެމީހުންލާ ބާވަތުގެ ފޭރާމުން އެމީހުން ކޮޕީ ކުރުން. ކޮންމެއަކަސް އަދި އޭގެ އިތުރަށް މިއުޒިކާ، ލަވަޔާ، މިފަދަ ކަންތައްތަކުގެ ތެރޭގަ މަޝްޣޫލުވެގަނެގެން އުޅުން. މިފަދަ އެތައް ބައިވަރު ކަމެއް މި ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ. ދެން ޢީދާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ކުރެވޭ އަނެއް ކަމަކީ، އަނެއް ކުށަކީ، ޢީދާ މެދުގަ، ޢީދު ނަމާދާ މެދުގަ، ޚާއްޞަކޮށް ޢީދު ނަމާދު، މި އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ ޢީދާ ބެހޭ، ޢީދުގެ އިޙްތިފާލާ ބެހޭގޮތުން ވާހަކަ ދެއްކުމެއް ނޫން، އެކަމަކު ޢީދު ނަމާދާ ބެހޭގޮތުން ވާހަކަ ދެއްކުން. ޢީދު ނަމާދާ ގުޅިގެން ކުރެވޭ އެންމެ މުހިއްމު އެއް ކުށަކީ، ޢީދު ނަމާދަށް ފަރުވާ ކުޑަކުރުން. ފަރުވާ ކުޑަކުރުމުގަ ބައެއްފަހަރަށް އަޅުގަނޑުމެން އެއީ ސުންނަތެއް ކަމުގަ ހީކޮށްފަ، އެކަމަށް އަޅުގަނޑުމެން ދޭ އަހައްމިއްޔަތުގެ ދަރަޖަ ކުޑަކޮށްލުން. ވަރަށް ގިނަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ޢީދު ނަމާދަކީ ސުންނަތެއް. އެހެން އަޅުގަނޑުމެން ދަލީލުގެ އަލީގަ ބަލަމާ ހިނގާ ޢީދު ނަމާދަކީ ސުންނަތެއްތޯ، ވާޖިބެއްތޯ، ފަރުޟެއްތޯ. އަދި ގިނަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ޢީދު ނަމާދަކީ ސުންނަތެއް. އެހެންނަމަވެސް ދަލީލުތަކަށް ބަލާއިރުގަ ޙަޤީޤަތުގަ ހަމައެކަނި ސުންނަތެކޭ ކިޔާފަ ނިންމާލެވޭކަށް ނެތް. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ މަޛްހަބުގަ ވެސް، ޝާފިޢީ މަޛްހަބުގަ ވެސް ޢީދު ނަމާދަކީ، ޢީދު ނަމާދާ މެދު ބުނެވެނީ ސުންނަތެކޭ. އަލްފިޤްހުލް މަންހަޖީގަ، މި ޝާފިޢީ މަޛްހަބުގެ މިޒުމާނުގަ ވަރަށް ޤަދަރު ކުރެވޭ މަރްޖިޢެއް އެ އަލްފިޤްހުލް މަންހަޖީ ކިޔުނު ފޮތް. އެ ފޮތުގަ ވެސް މި އޮންނަނީ ޢީދު ނަމާދަކީ އެ ސުންނަތެކޭ. ޢީދު ނަމާދަކީ ސުންނަތެއް ކަމަށް އެބޭފުޅުން ދެއްވާ ދަލީލަކީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް މީހަކު އައިސް ފަރުޟު ނަމާދާ ބެހޭގޮތުން ސުވާލު ކުރެއްވުމުން ކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، خمس صلوات في اليوم والليلة. ރަސޫލުﷲ ގެފާނުގެ އަރިހަށް މީހަކު އައިސް ފަރުޟު ނަމާދާ ބެހޭގޮތުން ސުވާލު ކުރުމުން އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، ރެޔާ ދުވާލުގަ ފަސް ނަމާދު، ރެޔާ ދުވާލުގަ ފަސް ނަމާދޭ. ބާކީ ފަރުޟު ނަމާދާ ބެހޭގޮތުން ސުވާލު ކުރައްވަނީ، އޭގެ ޖަވާބުގަ ރަސޫލުﷲ ގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، ރެޔާ ދުވާލުގަ ފަސް ނަމާދޭ. ދެން އޭނަ ދަންނަވަނީ، قال هل علي غيرها؟ އެ ނޫން ނަމާދެއް އަޅުގަނޑުގެ މައްޗަށް ކުރުން ވާޖިބުވާނެތޯއޭ؟ ރަސޫލުﷲ ގެފާނު ޙަދީޘް ކުރައްވަނީ، لا إلا أن تطوع. ނޫނެކޭ، ތިބާ ތަޠައްވުޢު ގޮތުން ކުރާ ނަމާދެއް ފިޔަވައޭ. މާނައަކީ ތިބާ ތަޠައްވުޢު ގޮތުން ކުރާ ނަމާދެއް ފިޔަވާ، އެހެން ނަމާދެއް ތިބާގެ މައްޗަކަށް ދެން ނެތޭ، ފަސް ނަމާދު ފިޔަވާ. މި އިމާމް ބުޚާރީ، އިމާމް މުސްލިމް ރިވާކުރައްވާ ޙަދީޘްފުޅެއް. ދެން އިމާމް އަބޫ ދާވޫދު ރިވާކުރައްވާ ޙަދީޘްފުޅުގަ މި އޮންނަނީ، خمس صلوات كتبهن الله على العباد، فمن جاء بهن لم يضيع منهن شيئا استخفافا بحقهن كان له عند الله عهد أن يدخله الجنة. ރަސޫލުﷲ ގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުންގެ މައްޗަށް ފަސް ނަމާދެއް ފަރުޟު ކުރައްވާ ލިޔުއްވިއޭ. އެ ފަސް ނަމާދު އެޔަށް ފަރުވާ ކުޑަކުރުމުގެ ގޮތުން ނުވަތަ އިހްމާލް، އޭގެ ޙައްޤާމެދު، އެ ނަމާދުތަކުގެ ޙައްޤާމެދު ފަރުވާ ކުޑަކުރުމުގެ ގޮތުން ނުވަތަ އިހްމާލް ކުރުމުގެ ގޮތުން އެ ނަމާދުތައް ނަގާލާފި ކަމުގަ ވާނަމަ، މާފު ކުރައްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުންގެ މައްޗަށް ފަސް ނަމާދު ފަރުޟު ކުރައްވާ ލިޔުއްވިއޭ. ދެން އެ ނަމާދުތަކުގެ ޙައްޤާ ގުޅިގެން އެއްވެސް ފަރުވާ ކުޑަކުރުމެއް ނެތި، އިހްމާލު ކުރުމެއް ނެތި، އެ ނަމާދުން އެއްވެސް ބައެއް ނަގާ ނުލާ، އެއްވެސް ނަމާދެއް ނަގާ ނުލާ، އެ ނަމާދުތައް ގެނެސްގެންފި މީހާ، އެ ނަމާދުތައް ކޮށްފި މީހާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭނައަށްޓަކާ ޢަހްދެއްވޭ، އޭނާ ސުވަރުގެ ވައްދަވާނެ ކަމަށް. އަނެއްކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރެއްވިޔާ އޭނާ ހަމަ ޔަޤީނުންވެސް ސުވަރުގެ ވައްދަވާނެ. އެއީ ކާކުތޯ؟ އެއީ އެ ނަމާދުގެ ޙައްޤުތަކާ މެދުގަ ފަރުވާ ކުޑަ ނުކޮށް، އަދި އެ ނަމާދުތައް ނަގާ ނުލާ، އެ ނަމާދުތައް ހަމަޔަށް އަދާކުރާ މީހާ. ومن لم يأت بهن فليس له عند الله عهد. އެކަމަކު އެ ނަމާދުތައް، އެ ނަމާދުގެ ވަގުތުގަ އެ ނަމާދުތައް ރަނގަޅަށް އަދާ ނުކުރާ މީހާއަށްޓަކާ ﷲގެ ޙަޟްރަތުގަ އެއްވެސް ޢަހްދެއް ނުވެޔޭ. إن شاء عذبه وإن شاء أدخله الجنة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގަންނަވާފިނަމަ އޭނާއަށް ޢަޛާބު ދެއްވަފާނެ، އަދި އެދިވޮޑިގަންނަވާފިނަމަ އޭނާއަށް ސުވަރުގެ ވައްދަވާފާނެ. އެހެންވީމަ އެ ނަމާދުތައް ގެނެސް ނުގަން މީހާ، ނަމާދުތަކާ މެދު ފަރުވާ ކުޑަކޮށްފި މީހާއަށްޓަކާ ﷲގެ ޙަޟްރަތުގަ އެއްވެސް ޢަހްދެއް ނެތް. ﷲގެ މަޝީއަތެއް އޮތީ އެކަން ދޫކުރެވިފަ. އެކަމަކު ނަމާދުތަކާ މެދު ފަރުވާ ކުޑަ ނުކޮށް، އެ ނަމާދުގެ ޙައްޤުތައް އަދާކޮށް، އެ ނަމާދު އޭގެ ވަގުތުގަ އަދާކޮށްފި މީހާއަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ޢަހްދު ކަށަވަރު ހިއްޕަވާފަ އޭނަ ސުވަރުގެ ވައްދަވާނެ ކަމަށް. މި ޙަދީޘްގައި ރަސޫލުﷲ ގެފާނު މި ޙަދީޘްފުޅު ކުރައްވަނީ، خمس صلوات كتبهن على العباد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުންގެ މައްޗަށް ވަނީ ފަސް ނަމާދެއް ފަރުޟު ކުރައްވާ ކަނޑައަޅުއްވާފައި. އެހެންވީމަ މީގަވެސް ޢީދު ނަމާދުގެ ވާހަކައެއް ނެތް. މިދެންނެވި ކުރީގެ ބުޚާރީ މުސްލިމް ރިވާކުރެއްވި ޙަދީޘްގަވެސް ޢީދު ނަމާދުގެ ވާހަކައެއް ނެތް. މި ފަހުގެ ޙަދީޘް މީ އަލްއިމާމް އަބޫ ދާވޫދު ރިވާކުރައްވާފަ ޙަދީޘެއް. ކޮންމެއަކަސް މި ޙަދީޘްތަކުގެ މައްޗަށް ބައްލަވާފަ، ޝާފިޢީ މަޛްހަބުގަ އަދި އެނޫންވެސް މަޛްހަބުތަކުގަ ޢިލްމުވެރިން މި ކަނޑައަޅުއްވަނީ، ޢީދު ނަމާދަކީ އެއީ ސުންނަ މުއައްކަދާ، ތައުކީދުކަން ބޮޑުވެގެންވާ ސުންނަތެކޭ. އެހެންނަމަވެސް، އަނެއްބައި ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވަނީ ޢީދު ނަމާދަކީ އެއީ ފަރްޟު ކިފާޔަތެކޭ، ކިފާޔަތުގެ ފަރްޟެކޭ. މާނައަކީ އެއްބަޔަކު މީހުން އެކަން ކޮށްފިކަމުގަ ވާނަމަ، ދެން ތިބި މީހުންގެ ކިބައިން އެ ފާފަ ކެނޑިގެން ދާނެ. އަދި އެބޭފުޅުން އަރިހުގަ ޢީދު ނަމާދަކީ މި ކިފާޔަތުގެ ސުންނަތެކޭ މި ބުނެވެނީ، އެ ސަބަބަކީ ޢީދު ނަމާދަކީ އިސްލާމް ދީނުގެ ޝިޢާރެއް. މާނައަކީ އިސްލާމް ދީނުގެ ޢަލާމާތްތަކުގެ ތެރެއިން ޢަލާމަތެއް. އެއްވެސް މުޖުތަމަޢެއް، އިސްލާމީ މުޖުތަމަޢެއް، މުސްލިމުން އުޅޭ ތަނެއްގަ އެމީހުން ޢީދު ނަމާދު ކުރުމަށް އެއްބަސް ނުވެ، ޢީދު ނަމާދު ކުރުމަށް އެމީހުން އިންކާރު ކޮށްފިއްޔާ، ޙާކިމް، ބާކީ ދައުލަތުގެ ފަރާތު، ދައުލަތުގެ ވެރިޔާ އެމީހުންނަށް މަޖުބޫރު ކުރުވަން ޖެހޭނެ ޢީދު ނަމާދު ކުރަން. އެމީހުން ޢީދު ނަމާދު ކުރަން އިންކާރު ކޮށްފިއްޔާ، އެމީހުންނަށް ހަނގުރާމަ ކޮށްގެން ވެސް އެމީހުން ލައްވާ ޢީދު ނަމާދު ކުރުވަން ޖެހޭނެ. އެހެންވެގެން ޢީދު ނަމާދަކީ މި ބައިފުޅުން މި ދެކެވަޑައިގަންނަވަނީ އެއީ ކިފާޔަތުގެ ފަރްޟެކޭ. އަނެއްބައި ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވަނީ އެއީ ކިފާޔަތުގެ ފަރްޟެއް ނޫނޭ، އެއީ ޢައިނިއްޔަ ފަރްޟެކޭ. ކޮންމެ މީހަކުވެސް އަދާކުރަންޖެހޭ ފަރްޟެކޭ. މާނައަކީ ކުޅަދާނަކަން ލިބިގެންވާ މީހާ އަދާކުރަންޖެހޭ ފަރްޟެކޭ. މީ އަލްއިމާމު ޝައުކާނީ ދެކެވަޑައިގަންނަވާ ގޮތް، މީ އަލްއިމާމު އިބްނު ތައިމިއްޔާ ދެކެވަޑައިގަންނަވާ ގޮތް، މީ މި ފޮތުގެ މުއައްލިފް އައްޝައިޚް މަޝްހޫރު ޙަސަން ސަލްމާން ދެކެވަޑައިގަންނަވާ ގޮތް، މީ ވަރަށް ގިނަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތް. މީ ޙަޤީޤަތުގަ އެގޮތަކަށް ދަލީލުތަކުން ބުރަވެވޭ ގޮތް. ދަލީލުތަކުން ބުރަވެވޭ ގޮތް ކީއްވެގެންތޯ؟ ސަބަބަކީ އެންމެ ފުރަތަމަ ކަމަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދުވަހެއްގަ ވެސް އެއްވެސް އަހަރެއްގަ ޢީދު ނަމާދު ޝަރުޢު ކުރެއްވުމަށް ފަހުގަ އެއްވެސް އަހަރެއްގަ ޢީދު ނަމާދު ކުރެއްވުން ދޫކޮށް ނުލައްވާ. އެއީ އެއްކަމަކީ. ދެވަނަ ކަމަކީ، އެކަލޭގެފާނު ވަނީ ޢީދު ނަމާދަށް މީސްތަކުން ނުކުތުމަށް އަމުރު ކުރައްވާފަ، ހުރިހާ އެންމެން ނުކުތުމަށް އަމުރު ކުރައްވާފަ. ޢީދު ނަމާދަށް ފިރިހެނުން ވެސް އަންހެނުން ވެސް، ނަމާދު ނުކުރެވޭ ޙާލަތުގަ ތިބި ޙައިޟުވެރިން ވެސް، ކުޑަކުދިން ވެސް ޢީދު ނަމާދަށް ނެރުމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަނީ އަމުރު ކުރައްވާފަ. އެމަ ޢީދު ނަމާދަށް ނުކުތުމަށް އަމުރު ކުރައްވާ އިރުގަ، އެ އަމުރުފުޅު މިއަންނަނީ ޢީދު ނަމާދަށް ނުކުތުމަށް. އެހެންވެއްޖެއްޔާ ޢީދު ނަމާދަށް ނުކުތުމަށް އޮތް އަމުރަކީ ޢީދު ނަމާދު ކުރުމަށް އޮތް އަމުރެއް. އެހެންވީމަ ޢީދު ނަމާދު ކުރުމަށް އޮތް އަމުރަކީ، ފިޤުހުވެރިން ވިދާޅުވަނީ، އަމުރެއް އައިސްފިއްޔާ ދެން އެ އަމުރު ވާޖިބުކަމުން އެކަހެރި ކުރާނެ ދަލީލެއް، ހެއްކެއް، ޤަރީނާއެއް ނެތިއްޖިއްޔާ އެ އަމުރު އަބަދުވެސް އޮންނާނީ ވާޖިބު ކުރުމަށޭ. މާނައަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޤުރްއާނުގަ ނުވަތަ ސުންނަތުގަ އަމުރެއް އައިސްފިއްޔާ، އެއީ އަސްލަކީ އެއީ އެ އަމުރު އެ ކުރެވިފައިވާ ކަންތައް އެއީ ވާޖިބު ކަމެއް. ދެން އެއީ ވާޖިބަކަށް ނުވަންޏާ އޮންނަން ޖެހޭނެ ކޮންމެސް އެހެން ޤަރީނާއެއް، އެހެން ދަލީލެއް އެ ވާޖިބުކަމުން އެކަހެރި ކުރާނެ. އެހެންވީމަ ރަސޫލުﷲގެފާނުގެ އަރިހުން އައިސްފައިވާ އަމުރު މި ވާޖިބުކަމުން އެކަހެރި ކުރާ ވަރުގެ، އެއާ އެވަރުގެ ވަރުގަދަ ޤަރީނާއެއް އައިސްފަކާ ނެތް. ރަސޫލުﷲގެފާނު އެބަ އަމުރު ކުރައްވާ އަންހެނުންނަށް، ޅަ އަންހެން ކުދީންނަށް، ޙައިޟުވެރީންނަށް ވެސް، އަދި ޢީދު ނަމާދަށް ދިޔުމަށްޓަކާ އޭނަ ލާނެ ހެދުމެއް ނެތް އަންހެނާއަށްޓަކާ ވެސް މި އަންގަވަނީ އޭނަގެ އުޚްތެއްގެ ކިބައިން، މާނައަކީ މުސްލިމް އުޚްތެއްގެ ކިބައިން ހެދުމެއް ހޯދާގެން ވަގުތީ ގޮތުން އެ ހެދުން ލާގެން ވެސް އަންނާށޭ. އެއީ އުއްމު ޢަޠިއްޔާ އަލް އަންޞާރިއްޔާ ރަޟިޔަﷲ ޢަންހާ ރިވާކުރައްވާ ޙަދީޘްގަ، އިމާމް ބުޚާރީއާ މުސްލިމް ރިވާކުރައްވާ ޙަދީޘްގަ، އުއްމު ޢަޠިއްޔާ ވިދާޅުވަނީ، "كنا نؤمر أن نخرج يوم العيد." އަހަރެމެންނަކީ މިތާނގަ އަންހެނުން، އަހަރެމެން އަންހެނުން ޢީދު ނަމާދަށް ނުކުތުމަށް އަހަރެމެންނަށް އަމުރު ކުރެވޭ. "حتى نخرج البكر من خدرها." އެއީ ބިކުރުވެރިން، ބިކުރުވެރި އަންހެން ކުދިން، މާނައަކީ މީހަކާ ނީންނަ ޅަ އަންހެން ކުދިން، އެކުދިން ފޮރުވެގެން ރައްކާތެރިވެގެން އެކުދިންގެ ގޭގަ މިތިބޭ ތަނުން ނެރެގެން ޢީދު ނަމާދަށް ދިއުމަށް ވެސް ވަނީ އަމުރު ކުރެވިފައޭ. "حتى نخرج الحيض." އަދި ޙައިޟުވެރިން، ޙައިޟުގެ މައްސަރު ކަންތައް ކުރިމަތިވެފައިވާ އަންހެނުން އެމީހުން ވެސް ޢީދު ނަމާދަށް ނެރުމަށް އަހަރެމެންނަށް ވަނީ އަމުރު ކުރެވިފައޭ. "فيكن خلف الناس فيكبرن بتكبيرهم." ދެން އެ ޙައިޟުވެފައިވާ އަންހެން ކުދިން، އެ ކުދިން ތިބޭނީ މީސްތަކުންގެ ފަހަތުގަ ތިބެގެން އެ މީސްތަކުން ތަކްބީރު ކިޔާ ފަދައިން އެކަނބަލުން ވެސް ތަކްބީރު ކިޔާނީއޭ. "فيكبرن بتكبيرهم ويدعون بدعائهم." އަދި މީސްތަކުން ދުޢާ ކުރާ ފަދައިން އެކަނބަލުން ވެސް ދުޢާ ކުރާނީއޭ. "يرجون بركة ذلك اليوم وطهرته." އެއީ އެ ދުވަހުގެ ބަރަކާތް އެދިގެންނޭ، އަދި އެ ދުވަހުގަ ﷲގެ ޙަޟްރަތުން އަންނަ ފާފަ ފުއްސެވުން ލިބިގަތުން އެދިގެންނޭ. ދެން އެހެން ރިވާޔަތެއްގަ މިވަނީ، މި ޙަދީޘް ރިވާކުރެއްވި އުއްމު ޢަޠިއްޔާ ކިބައިން ރިވާކުރެވެނީ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ސުވާލު ކުރެވެނީ، "قالت امرأة يا رسول الله." އަންހެނަކު މި ދަންނަވަނީ، އޭ ﷲގެ ރަސޫލާއޭ، "إحدانا ليس لها جلباب." އަހަރެމެންގެ ތެރެއިން ބައެއް ބައެއް އަންހެނުންނަށް އެމީހުން އެ ޢީދު ނަމާދަށް ދިއުމަށްޓަކާ ލާނެ ޖިލްބާބެއް ނެތޭ. ޖިލްބާބަކީ އެ މުޅި ހަށިގަނޑު ފޮރުވޭ ގޮތަށް ތައްޔާރު ކުރެވިފަ އޮންނަ ހެދުމެއް. މި ޒަމާނުގަ ވެސް އަރަބިން ބޭނުންކޮށް އުޅެނީ. އަހަރެމެންގެ ތެރެއިން ބައެއް އަންހެނުންނަށް އެކަނބަލުން ޢީދު ނަމާދަށް ދިއުމަށްޓަކާ ލާނެ ޖިލްބާބެއް ނެތޭ. ވާކި އެހާ ފަޤީރުން އެބައުޅޭ. قال صلى الله عليه وسلم: "لتلبسها صاحبتها من جلبابها." އޭނަގެ އެކުވެރި އަންހެނެއްގެ ގާތުން ޖިލްބާބެއް އެ ނަމާދަށްޓަކާ ބޭނުންކުރުމަށް ހޯދާ ހުށިކަމެއް. ނުވަތަ ރަސޫލުﷲ ޙަދީޘް ވަނީ އޭނަގެ އެކުވެރިޔާ އޭނަޔަށް ޖިލްބާބެއް ދޭ ހުށިކަމެއް. ޖިލްބާބެއް ދޭ ހުށިކަމެއް. ވަގުތީ ގޮތުން. މުޅިން ހިލޭ ދޭ ވާހަކައެއް ނޫން. ވަގުތީ ގޮތުން އޭނަ ނަމާދަށް ދިއުމަށްޓަކާ ޖިލްބާބެއް ދޭ ހުށިކަމެއް. އެހެންމަ މިތާނގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޖިލްބާބެއް ނެތް އަންހެނާއަށްޓަކާވެސް އޭނަގެ ޢުޛުރު ޤަބޫލު ނުކުރައްވާ އޭނަވެސް މި އަންގަވަނީ ނަމާދަށް، ޢީދު ނަމާދަށް ނުކުތުމަށް. އެހެންމަ މީ އިނގޭ އެއްޗަކީ މީ ކޮންމެހެން ވާޖިބެއްކަން. އެހެންމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިތާނގަ މި ޙަދީޘްގަ، އުއްމު ޢަޠިއްޔާގެ ޙަދީޘްގަ ޙައިޟުވެރިންނާ އަދި އަލްޢަވާތިޤް، އެއީ ޅަ އަންހެން ކުދިން، ބިކުރުވެރި އަންހެން ކުދިން، އެކުދިންނަކީ ޢާންމު ގޮތެއްގަ އެކުދިން ނުނުކުތުން އެންމެ އެދެވިގެންވާ ކުދިން. ދެންނެވީ އެއީ ޅަ އަންހެން ކުދިންނަށް ވެފަ، އެކުދިން ނުކުތުމުގެ ސަބަބުން ފިރިހެނުން ފިތުނަވެދާނެ ކަމުގެ ބިރު ކޮންމެހެން ވެސް އޮވެދާނެ. އެހެންވެއްޖެ ޙަޤީޤަތުގަ ބޭނުމެއް ނެތި ގެއިން ނުނުކުމެ ރައްކާތެރިވެގެން ތިބުން އެކުދިންނަށް އެދެވިގެންވާ އަންހެން ކުދިންނަށް ވެސް ރަސޫލުﷲ މި އަންގަވަނީ ޢީދު ނަމާދަށް ނުކުތުމަށް. އެހެން މީ އިނގޭ އެއްޗަކީ މީ ޢީދު ނަމާދަކީ ސުންނަތެއް ނޫންކަން، އަދި ފަރުޟު ކިފާޔަތެއް ވެސް ނޫންކަން، އެކަމަކު ހަމަ ޢައިނިއްޔަ ފަރުޟެއްކަން، ފަރުޟު ޢައިނިއްޔައެއްކަން. ދެން މި ޢީދު ނަމާދަށް ނުކުތުމަށް އޮތް އަމުރަކީ ޢީދު ނަމާދު ކުރުމަށް އޮތް އަމުރެއް. އެއީ އެއްކަމެއް. އަނެއްކަމަކީ، ޢީދު ނަމާދަކީ ޢައިނިއްޔަ ފަރުޟެއްކަން އިނގޭ އަނެއް ދަލީލަކީ، ރަސޫލުﷲގެ ޙަދީޘްފުޅުން އެބަ ސާބިތުވޭ، ޢީދު ނަމާދާ ހުކުރު ނަމާދާ ޖަމާ ވެއްޖިއްޔާ. މާނައަކީ ޢީދު ދުވަސް އެއީ ހުކުރު ދުވަހަކަށް ވެއްޖިއްޔާ، ޢީދު ކުރާ މީހާގެ، ޢީދު ނަމާދަށް ޙާޟިރުވި މީހާގެ ކިބައިން، ވެރިންނެއް ނޫން، ޙާކިމުންނެއް ނޫން، އާދައިގެ ރައްޔިތުންގެ ކިބައިން، ޢީދު ނަމާދަށް ޙާޟިރު މީހާގެ ކިބައިން ހުކުރު ނަމާދުގެ ފަރުޟު އޭނަގެ ކިބައިން ނެތިގެން ދާނެ. މާނައަކީ އޭނައަށްޓަކާ ހުކުރު ނަމާދަށް ޙާޟިރުވުމުގެ ފަރުޟު އޭނަގެ ކިބައިން ނެތިގެން ދީ، އެކަމަކު އޭނަ ޖެހޭނެ މެންދުރު ނަމާދު ކުރަން. މެންދުރު ނަމާދުގެ ފަރުޟު އޭނަގެ ކިބައިން ކެނޑިގެން ނުދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އޭނަ ދުވަހުގެ މެންދުރު ނަމާދު ކުރަން ޖެހޭނެ. އެކަމަކު އޭނަ ހުކުރު ނަމާދަށް ޙާޟިރު ނުވިޔަސް، އެއީ އޭނަގެ އިޚްތިޔާރު އޮތް މައްސަލައެއް. ޙާޟިރު ވަންޏާ ޙާޟިރު ވާންވީ، ޙާޟިރު ނުވަންޏާ ޙާޟިރު ނުވާންވީ. ދެން ހުކުރު ނަމާދަކީ އެއީ ފަރުޟެއް. އޭގެ ފަރުޟާމެދު އެއްވެސް މީހަކު ދެބަހެއް ނުވާނެ. އެހެންވެއްޖިއްޔާ ސުންނަތެއްގެ ސަބަބުން ފަރުޟެއް ކެނޑިގެނެއް ނުދާނެ. އެހެންމަ އިނގޭ އެއްޗަކީ އެއްފެންވަރެއްގެ ދޭއްޗެއް ޖަމާވެފަ އެއްކަމެއް ކުރުމުން އަނެއްކަންތަކުގެ މަސްއޫލިއްޔަތު ނެތިގެން ހިނގާދާނެ. އެކަމަކު ދަށް ކަމެއް ކުރުމަކުން މަތީ ކަމެއްގެ މަސްއޫލިއްޔަތު ކެނޑިގެނެއް ނުދާނެ. އެހެންމަ އެގޮތުން ބަލާއިރުގަ ޢީދު ނަމާދު ކުރުމުން ހުކުރު ނަމާދަށް ޙާޟިރުވުމުގެ ވާޖިބު ކެނޑިގެން އެދާ ދިޔުން ދޭހަކޮށްދެނީ ޢީދު ނަމާދަކީ އެއީ ހަމަ ކަނޑައެޅިގެން ފަރުޟެއްކަން، ޢައިނިއްޔަ ފަރުޟެއްކަން، އެއީ ވާޖިބެއްކަން. އެ ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވާ ޙަދީޘްފުޅުގަ އެބަވޭ، اجتمع في يومكم هذا عيدان فمن شاء أجزأه من الجمعة وإنا مجمعون. ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، އެއީ ހުކުރު ދުވަހެއް، ޢީދަށް ވީ ދުވަހެއްގަ އެކަލޭގެފާނު މި ޙަދީޘްފުޅު ކުރައްވަނީ ތިބާ މީހުންގެ މި ދުވަހުގަ ދެ ޢީދު ޖަމާވެއްޖެ. އެއީ ހުކުރު ދުވަހަށް، ހުކުރާ ޢީދާ ދެ ޢީދު. ދެ ޢީދު ޖަމާވެއްޖެ. ތިބާ މީހުންގެ ތެރެއިން އެދޭ މީހަކަށްޓަކާ މި ޢީދު ނަމާދުގެ ސަބަބުން ހުކުރު ނަމާދަށް ޙާޟިރު ނުވެ ހުރުމުގެ ހުއްދަ އޭނައަށްޓަކާ ލިބޭ ހުއްޓޭ. އެކަމަކު އަހަރުމެން ހުކުރު ނަމާދަށް ޙާޟިރުވާ ހުށީމޭ. މާނައަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، އެކަލޭގެފާނު ހުކުރު ނަމާދު ޤާއިމް ކުރައްވާނެ. މި ޢީދަށް ޙާޟިރުވި މީހުންގެ ތެރެއިން ބޭނުން މީހަކު ހުކުރު ނަމާދަށް ޙާޟިރުވާށޭ. ޢީދަށް ނަމާދަށް ޙާޟިރުވި މީހުންގެ ތެރެއިން ބޭނުން މީހަކު ހުކުރު ނަމާދަށް ޙާޟިރު ނުވިޔަސް އެއީ މައްސަލައެއް ނޫނޭ. އެކަމަކު ޢީދު ނަމާދަށް ޙާޟިރު ނުވި މީހާއަށްޓަކާ ހަމަ ކަނޑައެޅިގެން ވާޖިބުވާނެ ހުކުރު ނަމާދަށް ޙާޟިރުވުން. އެހެންމަ މި ޙަދީޘަކީ މީ ހަމަ ޢިލްމުވެރިން ޞައްޙަ ކުރައްވާ ޙަދީޘެއް. މިނޫން އެތައް ބައިވަރު ދަލީލުތަކެއް އެބަހުރި. ހުކުރު ނަމާދަށް، ހުކުރު ދުވަހާ ޢީދު ދުވަހާ އެއް ދުވަހަކަށް ވެއްޖިއްޔާ، ޢީދު ނަމާދަށް ޙާޟިރުވި މީހުންނަށްޓަކާ ހުކުރު ދުވަހުގެ ހުކުރަށް ޙާޟިރުވުމުގެ ފަރުޟު ކެނޑިގެން ދާ ކަމަށް. އެގޮތަށް ކަންތައް ކުރައްވާފަތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ، އެގޮތަށް ކަންތައް ކުރައްވާފަވަނީ ޢުޘްމާނުގެފާނު ރަޟިޔަﷲ ޢަންހު. އަދި ބައެއް ރިވާޔަތުގަ އެބަ އެގޮތަށް ޢުމަރުގެފާނު ވެސް ކަންތައް ކުރެއްވި ކަމަށް. އަދި ޢަބްދުﷲ އިބްނު ޒުބައިރު ރަޟިޔަﷲ ޢަންހު ވެސް އެގޮތަށް ކަންތައް ކުރެއްވި ކަމަށް، ޢަބްދުﷲ އިބްނު ޢައްބާސް އެގޮތަށް ތާއީދު ކުރެއްވި ކަމަށް، މިހެން އައިސް އެތައް ދަލީލުތަކެއް އެބަހުރި. ޢީދު ނަމާދާ ހުކުރާ އެއްދުވަހަށް ވެއްޖިއްޔާ، ހުކުރު ޢީދު ނަމާދު ކުރި މީހުންނަށްޓަކާ، ޢީދުގެ ނަމާދުގެ ޖަމާޢަތަށް ޙާޟިރުވެ، ޢީދު ނަމާދު ކުރި މީހުންނަށްޓަކާ، ހުކުރުގެ ޖަމާޢަތަށް ޙާޟިރުވުން އެއީ އެމީހުންނަށްޓަކާ ވާޖިބެއް ނޫން. އެ ވާޖިބު އެމީހުން ކިބައިން ކެނޑިގެންދޭ. އެކަމަކު ބޭނުންވެއްޖެ ޙާޟިރު ވާންވީ، ބޭނުން ނޫނިއްޔާ ޙާޟިރު ނުވެ ތިބިކަމުގަ ވިޔަސް އެމީހުންނަށްޓަކާ މެންދުރު ނަމާދު ކުރުމުން އެމީހުންގެ ފަރުޟު އަދާ ކުރެވުނީ ކަމުގަ ބެލެވޭނެ. އެހެންވީމަ މިތާނގަ އަޅުގަނޑުމެންގެ ޕޮއިންޓަކީ، ހުކުރު ނަމާދުގެ ފަރުޟު ކެނޑިގެން ނުދާނޭ، ޢީދު ނަމާދަށް ޙާޟިރުވުމަކުން، ޢީދު ނަމާދު އެއީ ސުންނަތެއް ކަމުގަ ހިމެނޭ ކަމުގަ ވާނަމަ. އެކަމަކު އެކަން ހުކުރު ނަމާދަށް ޙާޟިރުވުމުގެ ފަރުޟު ކެނޑިގެން އެދަނީ، ޢީދު ނަމާދަކީ އެއީވެސް ފަރުޟެއް ކަމުގަ ވާތީއޭ. ކޮންމެއަކަސް، އެހެންވީމަ މިއީ އަލްއިމާމް އިބްނު ތައިމިއްޔާ އިޚްތިޔާރު ކުރައްވާ ރައުޔަކީ، ޢީދު ނަމާދަކީ ހަމަ ޢައިނިއްޔަ ފަރުޟެކޭ. އަދި މިއީ އަލްއިމާމް އަބޫ ޙަނީފާ ރަޙިމަހުﷲ ނިސްބަތްވާ އެއް ރައުޔަކީ. އަދި އިމާމް އަބޫ ޙަނީފާގެ ބަހަކީ މީ ޢީދު ނަމާދަކީ ވާޖިބެކޭ. ޢީދު ނަމާދަކީ ވާޖިބެކޭ. އަދި އެއީ އިމާމް ޝާފިޢީއަށް ނިސްބަތްވާ އެއް ރައުޔު. އަބޫ ޙަނީފާގެ ރައުޔަކީ ޢީދު ނަމާދަކީ ވާޖިބެކޭ. އިމާމް ޝާފިޢީއަށް ނިސްބަތްވާ އެއް ރައުޔަކީ، އެއް ބަސްފުޅަކީ އެއީ ޢީދު ނަމާދަކީ ހަމަ ވާޖިބެކޭ. އަދި އިމާމް އަޙްމަދުގެ މަޛްހަބުގަވެސް އޮންނަ އެއް ރައުޔަކީ އެއީ ޢީދު ނަމާދަކީ ވާޖިބެކޭ. އެހެންވީމަ ކޮންމެއަކަސް މީ ޙަޤީޤަތުގަ ދަލީލުތަކަށް ބަލާއިރު ރާޖިޙު ރައުޔަކީ. ދެން އަނެއް ކަމަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކުރިންވެސް ދެންނެވުނު ފަދައިން ޢީދު ނަމާދަށް އަންހެނުން ޙާޟިރުވުމަށް އެ ކުރެއްވި އަމުރުފުޅުން ވެސް މި ޢީދު ނަމާދަކީ ވާޖިބެއްކަން އެބަ އިނގޭ އަންހެނުންނަށްޓަކާ ވެސް. އެހެންވީމަ ގިނަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އަންހެނުންނަށްޓަކާ އެއީ ސުންނަ މުއައްކަދާ، ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އަންހެނުންނަށްޓަކާ ޢީދު ނަމާދަށް ޙާޟިރުވުން އެއީ ސުންނަ މުއައްކަދާއެއް. އެކަމަކު ދަލީލުތަކަށް ބަލާއިރުގަ އަންހެނުން ވެސް ނަށްޓަކާ ވެސް އެއީ ހަމަ ޢީދު ނަމާދަށް ޙާޟިރުވުން އެއީ ވާޖިބެއް. އައްޝައިޚް މަޝްހޫރު ޙަސަން ސަލްމާން ބުރަވެވަޑައިގަންނަވަނީ އެގޮތަށް. އެއީ އުއްމު ޢަޠިއްޔާގެ ޙަދީޘްފުޅަށް ބަލާއިރުގަ ރަސޫލުﷲ މި ކުރެއްވި އަމުރުފުޅަށް ބަލާއިރުގަ އެކަނބަލުންނަށް ޢީދު ނަމާދަށް ޙާޟިރުވުން އެއީ ހަމަ ވާޖިބެއްކަމަށް ބުނެވޭ ބުނުން އެއީ ދަލީލުން ބާރު ލިބޭ، ދަލީލުން ތާއީދު ލިބޭ ބުނުމަކީ. ދެން ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ މި އަންހެނުން ޙާޟިރުވުމަށް އޮތް ބަސްފުޅު، އަމުރުފުޅު އެއީ އިސްލާމް ދީން ތަންކޮޅެއް ބަލިކަށި ދުވަސްވަރުގަ އެމީހުންގެ ޢަދާވަތްތެރިން ބިރުގަންނުވުމަށްޓަކާ، ބައިގިނަކުރުމަށްޓަކާ އޮތް ބަސްފުޅެކޭ. ދެން މުސްލިމުން ވަރުގަދަވެ، އެމީހުންގެ ނިކަމެތިކަން ނެތިދިޔުމުން އެ ކަންތައް ވަނީ ނަސްޚުވެފައި. މީ އަލްއިމާމް އައްޠަޙާވީއަށް ނިސްބަތްވާ ރައުޔެއް. އެކަމަކު އައްޝައިޚް މަޝްހޫރު ޙަސަން ސަލްމާން ވިދާޅުވަނީ މި ރައުޔަކީ ދަލީލު އެގޮތަކަސް ބާރު ލިބޭ ރައުޔެއް ނޫން. ސަބަބަކީ ދުވަހެއްގާވެސް މުސްލިމުން ދުވަހެއްގާވެސް ކޮށްފާ އެއްކަމެއް ނޫން، ބައިބައި ގިނަކުރުމަށްޓަކާ، ޢަދުއްވުން ބިރުގެންނެވުމަށްޓަކާ އަންހެނުން ނެރުން. ހަނގުރާމަޔަކަށްޓަކާވެސް ޢަދުއްވުން ބިރުގެންނެވުމަށްޓަކާ އަންހެނުން އެތަނަކަށް ނެރުން އެއީ މުސްލިމުން އެއްގޮތަކަށް ވެސް ކޮށްފާ އެއްކަމެއް ނޫން. އެހެންވީމަ ޢަދުއްވުން ބިރުގެންނެވުމަށްޓަކާ ޢީދު ނަމާދަށް އަންހެނުން ނެރުން އެއީ ހަމަ އެއްގޮތަކަށް ވެސް ދަލީލުން އެކަމަށް ސަޕޯޓް ލިބޭނެ، ތާއީދު ލިބޭނެ ރައުޔެއް ނޫން. ކޮންމެއަކަސް އެގޮތުން ބަލާއިރު، ދަލީލުން ބަލާއިރުގަ ޝޭޚް މަޝްހޫރު ޙަސަން ސަލްމާން ވިދާޅުވަނީ، އަންހެނުންނަށްޓަކާވެސް ޢީދު ނަމާދު ވާޖިބުވުން އެއީ ދަލީލުން ބާރު ލިބޭ ރައުޔަކީ. ދެން އަނެއްކަމަކީ، އަނެއް ޕޮއިންޓަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، އަދި މީ އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭ ޕޮއިންޓެއް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޢީދު ނަމާދު މި ކުރައްވަނީ މިސްކިތަކު ނޫން. ޢީދު ނަމާދު މި ކުރައްވަނީ މުޞައްލާއެއްގަ، ނަމާދު ކުރާ ތަނެއްގަ، ހާމަޔަށް އޮންނަ ތަނެއްގަ. ނުވަތަ އެކަލޭގެފާނު ނުކުމެވަޑައިގަންނަވަނީ މަދީނާ ކައިރީގަ އޮންނަ ސަހަރާ ހިސާބުގަނޑަށް. ސަހަރާއޭ މި ދެންނެވުނީ ޢަރަބިން އައްޞަޙްރާއޭ މި ކިޔާ ޑެޒަޓް ހިސާބުގަނޑަށް. އެތާނގަ ހުސް ޖާގަ، ހުސް ތަން ނިކަން ބޮޑުކޮށް ހުންނާނެ. ހަމަ އެތަނަށް ވަޑައިގެން އެކަލޭގެފާނު މި ނަމާދުފުޅު މި ކުރައްވަނީ. މި ނަމާދު ކުރައްވާއިރުގަ އެ މިސްކިތް ދޫކުރައްވާފަ އެކަލޭގެފާނު މި ވަޑައިގަންނަވަނީ، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ ކޮން މިސްކިތްތޯ މި ދޫކުރައްވަނީ؟ އެކަލޭގެފާނު މި ދޫކުރައްވަނީ އަލްމަސްޖިދުއް ނަބަވީ. އަލްމަސްޖިދުއް ނަބަވީ ދޫކުރައްވާފަ މި ވަޑައިގަންނަވަނީ ހުސް ބިން އޮތް ހިސާބަކަށް ވަޑައިގެން އެތާނގަ މި ނަމާދު ކުރައްވަނީ، ޢީދު ނަމާދު ކުރައްވަނީ. ދެން އަލްމަސްޖިދުއް ނަބަވީ އަޅުގަނޑުމެންނަށް އެނގޭ ރަސޫލުﷲގެފާނުގެ ޙަދީޘްފުޅު އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ޚަބަރު ދެއްވާފަ އެބަވޭ. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، "صلاة في مسجدي هذا أفضل من 1000 صلاة فيما سواه إلا المسجد الحرام، إلا المسجد الحرام." އަލްމަސްޖިދުލް ޙަރާމް ފިޔަވާ އެހެން މިސްކިތެއްގަ ކުރާ ނަމާދަށް ވުރެން 1000 ގުނަ އިތުރުވެގެންވޭ، ޘަވާބު މަތިވެރިވެގެންވޭ އަލްމަސްޖިދުއް ނަބަވީގަ ކުރެވޭ ނަމާދު. އެހެން ކަމާ އެކުގަވެސް އަލްމަސްޖިދުއް ނަބަވީ ދޫކުރައްވާފަ އެކަލޭގެފާނު ޢީދު ނަމާދު ކުރަން މިވަޑައިގަންނަވަނީ މުޞައްލާއަކަށް، ނަމާދު ކުރާ ތަނަކަށް، ހުސް ބިން އޮންނަ ތަނަކަށް. އެހެންވީމަ ޢީދު ނަމާދާ ބެހޭގޮތުން އަޅުގަނޑުމެންނަށް މިހާރު މިޒަމާނުގަ ހަނދާން ނައްތާލެވޭ ކަމެއް، އިހުމާލުކޮށްލެވޭ ކަމެއް އެއީ މިދެންނެވި ފަދައިން މުޞައްލާއެއްގަ ހުސް ބިން، ބައިވަރު މީހުން އެއްވުމަށް ޖާގަ އޮންނަ ހުސް ތަނެއްގަ ނަމާދު ކުރުން. އެހެންނަމަވެސް މިސްކިތުގަ ކުރާ ނަމާދު ޞައްޙަ، އަދި މިސްކިތުގަ ކުރުން ހުއްދަ. އެހެންނަމަވެސް ޕޮއިންޓަކީ ނަމާދު ކުރުން، ޢީދު ނަމާދު ކުރުން އެންމެ މޮޅު އިތުރުވެގެން ވަނީ ހުސް ޖާގަ އޮންނަ، ހުސް ބިން އޮންނަ ތަނެއްގައި. އެއީ ރަށުގެ ހުރިހާ އެންމެން އެތަނަކަށް އެއްވެވޭވަރުގެ ޖާގަ އޮންނަ ތަނެއްގަ. މީ މިޒަމާނަކަށް އައިސް އަޅުގަނޑުމެން އިސްލާމީ ދުނިޔޭގެ ވަރަށް ބޮޑަށް ހަނދާން ނައްތާލެވިފައި ކަމެއް. އެހެންނަމަވެސް މިހާރު މިކަން އެބަ ދިރުވޭ. އިސްލާމީ ދުނިޔޭގެ ބައެއް ތަންތާނގަ އެބަ ދިރުވޭ. 1980ގެ ފަހުކޮޅުގަ މިޞްރުގަ އެމީހުންގެ އިސްލާމީ ޖަމްޢިއްޔާތަކުން ޢީދު ނަމާދު ކުރީ މިދެންނެވި ފަދަ ބޮޑެތި ބޮޑެތި މައިދާންތަކަށް އެއްވެ ހާމަ ތަންތާނގަ. ދެން އެކަލަ އިސްލާމީ ޖަމްޢިއްޔާތަކުން އެކަން ކުރީމަ، އެކަމަށް ލިބިގެން ދިޔަ ސަޕޯޓް ދެކިފަ، ބައެއް ފަހަރަށް ސަރުކާރުން ވެސް އެބަ ޢީދު ނަމާދު އެބަ އިންތިޒާމް ކުރޭ އެކަހަލަ މައިދާންތަކުގަ އޭގެ ފަހުން އާ އަހަރުތަކުގަ. އެމަ އެ ސުންނަތް އެބަ ދިރުވަމުންދޭ. ދިވެހިރާއްޖޭގަ އެ ސުންނަތް ދިރުވާކަން އަދި މަސައްކަތެއް ނުކުރެވޭ. އަދި ދިރުވުމުގެ ޚިޔާލެއް ވެސް ނެތްކަން ނޭނގެ. އެކަމަކު އެ ސުންނަތް ދިރުވުމަށް އަޅުގަނޑުމެން ވިސްނާފިއްޔާ އެކަންތައް ކުރާނެ ފުރުޞަތު ވަރަށް ރަނގަޅަށް އެބައޮތް. އެއީ އެކަންތައް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ހާމަ ތަންތަން އެބަހުރި. ޢިލްމުވެރިންގެ ފަތުވާ އެބައޮތް. އަލްއިސްލާމް ސުވާލު ވަޖަވާބު ސައިޓުގަ، އައްޝައިޚް ޞާލިޙް އަލް މުނައްޖިދް ހިންގަވާ ސައިޓުގަ އޭނަގެ އިޝްރާފުގެ ދަށުން ދެވޭ ފަތުވާގެ ތެރޭގަ އެބައޮތް ފަތުވާއެއް މި ކުޅިވަރު ކުޅުމަށްޓަކާ ޚާއްޞަ ކުރެވިފައިވާ ސްޓޭޑިއަމްތަކުގަ ޢީދު ނަމާދު ކުރުން އެއީ ހަމަ ރަނގަޅުވާނެ، ހުއްދަވާނެ. އެންނަމަވެސް އެނޫން ބޮޑު ހުސް ޖާގަ އޮންނަ ބޮޑު ބިންތައް އެކަމަށް ނަމާދަށް ޚާއްޞަ ކުރެވިފަ ތަނެއް އޮތްޖިއްޔާ އެގޮތޭ އެންމެ ރަނގަޅީ. އެކަމަކު އެފަދަ ތަނެއް ނެތިއްޖެއްޔާ ހަމަ ކުޅިވަރު ކުޅުމަށް ޚާއްޞަ ކުރެވިފައިވާ ސްޓޭޑިއަމްތަކުގަ ނަމާދު ހަމަ ޞައްޙަވާނެ، ރަނގަޅުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ޢީދު ނަމާދު މޫސުން ތަންދޭ ކަމުގަ ވާނަމަ، މިސްކިތުގަ ކުރުމުގެ ބަދަލުގަ މި އަޅުގަނޑުމެންގެ ތެރޭގަ މިހުންނަ ބޮޑެތި ހުސް ޖާގަ ހުންނަ ތަންތަން، ހުސް ޖާގަ ހުންނަ ބޮޑެތި ތަންތަން މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ މި ހުންނަނީ މުޅިން ކުޅިވަރަށް ޚާއްޞަ ކުރެވިފަ. އެހެންވީމަ އެ ޚާއްޞަ ކުރެވިފަ ހުރި ކަމުގަ ވިޔަސް އެ ތަންތާނގަ ޢީދު ނަމާދު ކުރެވިދާނެ. ޢީދު ނަމާދު އަޅުގަނޑުމެންނަށް އެ ތަންތާނގަ ޤާއިމް ކުރެވިދާނެ. ދެން އަޅުގަނޑުމެންނަށް އެއީ މޫސުން އަޅުގަނޑުމެން ލަފާ ކުރާގޮތުން އެ ދުވަހުގެ މޫސުން އެއީ ވާރޭ ނުވެހޭނެ ކަމަށް ފެންނަ ދުވަހެއް ކަމުގަ ވަންޏާ އެގޮތަށް ކުރުން އެންމެ އައުލާވެގެންވަނީ، އެންމެ އެދެވިގެންވަނީ. އޭރުން ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ވެސް އެއޮތީ ދިރުވިފަ. ކޮންމެއަކަސް ޢީދު ނަމާދު މިދެންނެވި ފަދައިން މިސްކިތުގަ ނުކޮށް މުޞައްލާއެއްގަ ކުރުން، ޢީދު ނަމާދު ކުރާ ތަނެއްގަ ކުރުން އެއީ ހަތަރު މަޛްހަބްގެ ޢިލްމުވެރިން އެއްބަސް ވެވަޑައިގަންނަވާ މައްސަލައެއް، އިޖްމާޢީ މައްސަލައެއް. މައްސަލައަކީ އެއާމެދު އެއްވެސް ޚިލާފެއް އޮތް މައްސަލައެއް ނޫން. އެހެންނަމަވެސް ހުރިހާ ބޭފުޅުން ވެސް އެއްބަސް ވެވަޑައިގަންނަވާ ޢީދު ނަމާދު މިސްކިތުގަ ކުރުން އެއީ ހުއްދަ ކަމެއްކަން، ރަނގަޅު ކަމެއްކަން. ދެން ޢީދު ނަމާދު ރަސޫލުﷲ ގެފާނު އަބަދުވެސް ކުރައްވާފަނީ މުޞައްލާއެއްގަ. އެންމެ ރިވާޔަތެއްގަ އައިސްފަ އެބަ އޮވޭ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިސްކިތުގަ އެއްފަހަރެއްގަ ޢީދު ނަމާދު ކުރެއްވި ކަމަށް. ކޮންމެއަކަސް ޢީދު ނަމާދު މިސްކިތުގަ ކުރުން ހުއްދަ. އެންނަމަވެސް ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޢީދު ނަމާދު މިސްކިތުގަ ކުރެއްވި ކަމަށް އައިސްފަވާ ރިވާޔަތަކީ ވެސް އެއީ ވެސް އެންމެ ޞައްޙަ ދަރަޖާގެ، އެންމެ ވަރުގަދަ ދަރަޖާގެ ރިވާޔަތެއް ނޫން. އެ ރިވާޔަތުގަ ވެސް ހިސާބެއްގެ ބަލިކަށިކަމެއް އެބައުޅޭ. ކޮންމެއަކަސް އެ ރިވާޔަތް ޞައްޙަވީ ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަކަށް ނެތް މިސްކިތުގަ ކުރުމާ މުޞައްލާއެއްގަ ޢީދު ނަމާދު ކުރުމާ ހަމައެއް ބުނެވޭކަށް. ސަބަބަކީ، ޢީދު ނަމާދު މިސްކިތުގަ ކުރުއްވި ކަމަށް އައިސްފަވާ ރިވާޔަތުގަ ވެސް އެ ރިވާޔަތް ޞައްޙަވީ ކަމުގަ ވިޔަސް އެ ރިވާޔަތުގަ ވެސް އައިސްފަ ވަނީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަންތައް އެހެން ކުރެއްވީ ވާރޭ ވެހުމުގެ ސަބަބުންނޭ. އެމަ ވާރޭ ވެހުމުގެ ސަބަބުން މުޞައްލާ ދޫކުރައްވާފަ މިސްކިތުގަ ނަމާދު ޤާއިމް ކުރެއްވީ. އެކަމަކު މިދެންނެވި ފަދައިން އެ ރިވާޔަތަކީ ވެސް ބަލިކަށި ރިވާޔަތެއް. ކޮންމެއަކަސް ހަތަރު މަޛްހަބުގެ ޢިލްމުވެރިން އެއްބަސްވެވަޑައިގަންނަވާ މައްސަލައެއް ޢީދު ނަމާދު އެއީ މުޞައްލާގަ ކުރުން އެއީ އެންމެ އެދެވިގެންވާ ގޮތްކަމަށް، އެންމެ ރަނގަޅު ގޮތްކަމަށް، އެއީ ކަމަށް ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަކީ. އެކަމަށް ޢަލީގެފާނު ވެސް އެކަން އެގޮތަށް ކުރައްވާފަވަނީ. އަދި ޙަނަފީ މަޛްހަބާ އަދި އެހެނިހެން މަޛްހަބުތަކުގެ ވެސް ޢިލްމުވެރިން ވެސް ވަނީ އެގޮތަށް އެހެން ކަންތައް ކުރައްވާފަ. އަދި އިމާމު އަލް އައުޒާޢީ ވެސް ދެކެވަޑައިގަންނަވަނީ ޢީދު ނަމާދު މުޞައްލާގަ ކުރުން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. ދެން އަނެއް ކަމަކީ، ޢީދު ނަމާދާ ގުޅިގެން އަޅުގަނޑުމެންނަށް އިހުމާލު ކުރެވޭ ކަމަކީ، ތަކްބީރު ކިޔުން. ޚާއްޞަ ގޮތެއްގަ ޢީދު ނަމާދަށް އަންނަ އިރު މަގުމަތީގަ ތަކްބީރު ކިޔުން. އެމަ ގޭގަޔާ، މަގުމަތީގަޔާ، ބާޒާރުމަތީގަޔާ މި ހުރިހާ ތަނެއްގަ ތަކްބީރު ކިޔުން އެއީ ޢީދު ނަމާދުގަ އޮތް ކަމެއް. އެ ތަކްބީރު ކިޔުމުގަ އަޑު އުފުލުން އެއީ އޮތް ކަމެއް. އެ ކީއްވެގެންތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަންގަވާ މި ރޯދަޔާ ގުޅިގެން މި އަންގަވަނީ، "ولتكملوا العدة ولتكبروا الله على ما هداكم ولعلكم تشكرون." ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ރޯދަ ފަރުޟު ކުރެއްވުމާ ގުޅިގެން އަޅުގަނޑުމެންނަށްޓަކާ ތަކްބީރު ކިޔުން މަތި ޝަރުޢު ކުރައްވާފަ. "ولتكبروا الله على ما هداكم." ތިބާމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮމަގު، ތެދުމަގު ދެއްކެވީތީވެ، އެކަލާނގެއަށް ތަކްބީރު ކިޔުމަށްޓަކައި. އެހެންވީމަ މި އާޔަތް، "ولتكبروا الله على ما هداكم" މި އައިސްފަ މިވަނީ ރޯދަގެ އާޔަތްތަކާ ގުޅިގެން، ރޯދާގެ އާޔަތްތަކުގެ ތެރޭގަ. އެހެންވީމަ މީ ޢިލްމުވެރިން ވިދާޅުވަނީ މީ ޢީދުލް ފިޠުރުގަ ކިޔާ ތަކްބީރެއް. ދެން ޢީދުލް ފިޠުރުގެ ތަކްބީރު އޮންނާތީވެ އެއަށް ޤިޔާސްކޮށްފަ ހަމަ މި އާޔަތުގަ އައިސްފަވާ އަމުރުފުޅު ޤިޔާސްގެ ގޮތުން ޢީދުލް އަޟްޙާ ވެސް މި ގެންދެވެނީ. އެހެންވީމަ ޢީދުލް ފިޠުރުގަ ތަކްބީރު ކިޔުން އެއީ އޮތް ކަމެއް. އެހެންވީމަ ތަކްބީރު ކިޔުމުގަ، ތަކްބީރު ކިޔުން ސުންނަތް ވެގެންވޭ މަގުތަކުގަ، މިސްކިތްތަކުގަ، ބާޒާރުތަކުގަ އަޑު ހަރުކޮށް. ކިހާ ހިސާބަކަށްތޯ؟ އިމާމް މީހާ ނަމާދަށް ޙަރަމް ބަނދެފުމަށް ދާން ދެން. މާނައަކީ މަޣްރިބް ނަމާދުގެ ރޯދަމަހުގެ އެންމެ ފަހު ދުވަހުގެ އިރު އޮއްސުމުން ފެށިގެން ދެން، މާނައަކީ ޢީދު ވިލޭރެއިން ފެށިގެން ފިޠުރު ޢީދުގެ ނަމާދު، ޢީދުލް ފިޠުރުގެ ނަމާދަށްޓަކާ އިމާމް މީހާ ޙަރަމް މަން ތަކްބީރު ކިޔާފަ ދާންދެން ތަކްބީރު ކިޔުން އެއީ ސުންނަތްވެގެންވާ ކަމެއް. ސުންނަތްވެގެންވާ ކަމެއް މި ދަންނަވަނީ މަގުތަކުގައްޔާ، ބާޒާރުތަކުގައްޔާ، މިސްކިތްތަކުގައްޔާ، ގޭގޭގަޔާ މިހުރިހާ ތަނެއްގަ އަޑުހަރުކޮށް ތަކްބީރު ކިޔުން އެއީ ސުންނަތްވެގެންވާ ކަމެއް. ދެން ޢީދުލް އަޟްޙާގަ ތަކްބީރު ކިޔުން ސުންނަތްވެގެންވޭ. ޢަރަފާތް ދުވަހުގެ ފަތިހުން ފެށިގެން އައިސް އައްޔާމުއް ތަޝްރީޤުގެ ޢަޞުރު ނަމާދުގެ ފަހަތަށް ޖެހެންދެން، މާނައަކީ އައްޔާމުއް ތަޝްރީޤުގެ އިރު އޮއްސިއްޖެއްޔާމު ދާންދެން. އެ މި ތަކްބީރު ކިޔުން މީ އަޅުގަނޑުމެންނަށްޓަކާ ޝަރުޢު ކުރެވިފައިވާ ކަމެއް، އަޅުގަނޑުމެން އެކަންތައް ކުރުން ދޫކޮށްލާގެން ނުވާނެ ކަމެއް. އެހެންވީމަ އިމާމް ޝާފިޢީ ވިދާޅުވަނީ، عن ابن عمر أنه كان يغدو إلى المصلى يوم الفطر إذا طلعت الشمس فيكبر حتى يأتي المصلى يوم العيد ثم يكبر بالمصلى حتى إذا جلس الإمام ترك التكبير. އިމާމް ޝާފިޢީ ވިދާޅުވަނީ، ޢަބްދުﷲ އިބްނު ޢުމަރު އެކަލޭގެފާނު މުޞައްލާޔަށް ޢީދު ނަމާދު ކުރެވޭ ތަނަށް ވަޑައިގަންނަވާ އިރުގަ، ފިޠުރު ޢީދު ދުވަހު، ފިޠުރު ޢީދު ދުވަހު ޢީދު ނަމާދު ކުރެވޭ ތަނަށް ޢަބްދުﷲ އިބްނު ޢުމަރު ވަޑައިގަންނަވާ އިރުގަ، އެކަލޭގެފާނު ގެއިން ނުކުމެވަޑައިގަންނަވަނީ އިރު އެރުމުންނޭ. އިރު އެރުމުން ނުކުމެވަޑައިގަންނަވަނީ މުޞައްލާއަށް ވަޑައިގަތުމަށްޓަކާ. މުޞައްލާއަށް ވަޑައިގަތުމަށްޓަކާ ގެއިން ނުކުމެވަޑައިގެން އެކަލޭގެފާނު ތަކްބީރު ކިޔާ ވިދާޅުވޭ. ތަކްބީރު ކިޔާ ވިދާޅުވޭ. އެކަލޭގެފާނު މުޞައްލާއަށް ވަޑައިގަތުމަށް ފަހުގަ ވެސް އެކަލޭގެފާނު ތަކްބީރު ކިޔާ ވިދާޅުވޭ. އިމާމު ނަމާދު ކުރުމަށްޓަކާ ޙާޟިރުވެއްޖައުމަށް ދާންދެން. ދެން އިމާމު ޙާޟިރުވެއްޖިއްޔާ އެކަލޭގެފާނު ތަކްބީރު ކިޔުން ދޫކޮށްލައްވައި. حتى إذا جلس الإمام ترك التكبير. އިމާމް މީހާ ވަޑައިގެން އިށީނދެވަޑައިގެންފިއްޔާ ޢަބްދުﷲ އިބްނު ޢުމަރު ތަކްބީރު ކިޔުން ދޫކޮށްލައްވައި. ދެން ހަމަ ޢަބްދުއްރަޙްމާން އައްސުއްލަމީ ވިދާޅުވަނީ، كانوا في الفطر أشد منهم في الأضحى. قال وكيع يعني في التكبير. އަދި ތާބިޢީ ބޭކަލުންގެ ތެރެއިން ބޭފުޅެއް އެކަލޭގެފާނު ވިދާޅުވަނީ، އަޞްޙާބު ބޭކަލުން ފިޠުރު ޢީދުގަ، އަޟްޙާ ޢީދުގަ ތަކްބީރު ވިދާޅުވާ ވަރަށްވުރެ މާ ގަދަޔަށް ތަކްބީރު ވިދާޅުވޭ. އެހެންވީމަ އިނގޭ އެއްޗަކީ ފިޠުރު ޢީދުގަ ވެސް ތަކްބީރު ކިޔުން އެއީ އޮތްކަމެއްކަން. ތަކްބީރު ކިޔުން އެއީ ކުރަންޖެހޭނެ ކަމެއްކަން، އެއީ ސުންނަތެއްކަން، އެއީ އަޅުގަނޑުމެން އިހްމާލުކޮށްގެން ނުވާނެ ސުންނަތެއްކަން. ދެން ތަކްބީރު ކިޔުމުގަ މި ވާރިދުވެފަ ވަނީ ޢަބްދުއްރައްޒާޤް ރިވާ ކުރައްވަނީ، ޞައްޙަ ސަނަދަކުން ސަލްމާން އަލް ފާރިސީ ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާ ކުރައްވަނީ، ތަކްބީރުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، ސަލްމާން އަލް ފާރިސީ ވިދާޅުވަނީ، قال كبروا، އެކަލޭގެފާނު ވިދާޅުވަނީ ތަކްބީރު ކިޔާށޭ، الله أكبر، الله أكبر، الله أكبر كبيرا. މިފަދައިން ކިޔާށޭ، الله أكبر، الله أكبر، الله أكبر كبيرا. ދެން ޢަބްދުﷲ ބިން މަސްޢޫދު ކިބައިން ރިވާވެގެން ވަނީ، الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد. މީ އެއްގޮތެއް. އަނެއް ގޮތަކީ، الله أكبر، الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد. ތަފާތަކީ، ފުރަތަމަ މިކިޔާ الله أكبر އެއްފަހަރު، އެއް ރިވާޔަތެއްގަ މިވަނީ ދެފަހަރު، އެއީ الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد. އަނެއް ރިވާޔަތެއްގަ މިވަނީ ތިން ފަހަރު. އެއީ الله أكبر، الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد. ދެ ރިވާޔަތް ވެސް ޞައްޙަ. މީ ޢަބްދުﷲ ބިން މަސްޢޫދު ކިބައިން ރިވާވެގެން ވާ ގޮތް. ކޮންމެއަކަސް މި ފިޤުހު ސުންނާގަ ފަޟީލަތުއް ޝައިޚް ސައްޔިދު ސާބިޤް ވިދާޅުވަނީ ތަކްބީރުގެ ޞީޣާއާ ބެހޭގޮތުން ބަލާއިރު އެއީ ތަނަވަސް ކަމެކޭ. އެހެންވީމަ މާނަޔަކީ މި އަޞްޙާބު ބޭކަލުން ކިބައިން ރިވާޔަތްވެފައިވާ ޞީޣާތައް ކިޔުން އެއީ އެންމެ މޮޅުވެތިވެގެންވާ އެންމެ ރަނގަޅު ގޮތަކީ. އެހެންނަމަވެސް ފިޤުހު ސުންނާގަ ސައްޔިދު ސާބިޤް ވިދާޅުވަނީ އެއީ ތަނަވަސްކޮށް އޮތް ކަމެކޭ. އޭގަ ކޮންމެހެން އެހާ ހަރުކަށިވާންވީ ކަމެއް ނޫނޭ. މާނަޔަކީ ޢާންމު ގޮތެއްގަ މި ކިޔާ އުޅޭ ޞީޣާ ވެސް އެ ހަމަ ރަނގަޅޭ. والله أعلم. ދެން ތަކްބީރު ކިޔުމުގަ ކުރިންވެސް ދެންނެވި ފަދައިން ތަކްބީރު ކިޔުމުގަ އެދެވިގެން ވަނީ ނުވަތަ އަޞްޙާބު ބޭކަލުންނާ ތާބިޢީ ބޭކަލުންނާ ބޭފުޅުން ކަންތައް ކުރައްވާފަ އޮންނަ ގޮތަކީ ކޮންމެ ބޭފުޅަކު ވެސް ޖަމާޢަތުގަ ކީ ކަމުގަ ވެސް އެމީހަކު އަމިއްލަ އަމިއްލައަށް ތަކްބީރު ކިޔުން. ދެންނެވީ އެއް އަޑަކުން އެއްގޮތަކަށް ތަކްބީރު ނުކިޔުން. އެކަމަކު ޖަމާޢަތުގަ ތަކްބީރު ކިޔުން އެއީ އެދެވިގެންވާ ކަމެއް، އެއީ އޮތް ކަމެއް، އެއީ ސުންނަތް ކަމެއް، ހަމަ އަޞްޙާބު ބޭކަލުން ކުރައްވާފައިވާ ކަމެއް. އެހެންނަމަވެސް އެއް އަޑަކުން އެއްގޮތަކަށް އެއްރާގަކަށް އެހެން ނުކިޔުން. ހަމަ ކޮންމެއަކަސް ތަކްބީރު ކިޔަމުން ގެންދާނީ، އަނެކަކުވެސް ތަކްބީރު ކިޔަމުން ގެންދާނީ، އެހެން ތަކްބީރު ކިޔަމުން ދާއިރު ތަކްބީރުގެ އަޑު އުފުލޭނެ. އެކަމަކު އެއް އަޑަކަށް، އެއް އަޑެއްގެ މައްޗަށް ހުރިހާ އެންމެން ޖަމާވުމެއް ނެތޭ. އެހެން ކަންތައް ކުރައްވާފަކައެއް ނެތޭ. އެހެން ކަންތައް ކުރީމަ ވާގޮތަކީ، ބައެއް މީހުންނަށް އެ ތަކްބީރު ކިޔަމުން ދާއިރުގަ އެ ހުއްޓެން ނުޖެހޭ ހިސާބަކަށް އޭނަގެ ނޭވާ ހާސްވެގެން ހުއްޓޭ ގޮތް ވެދާނެ. މިސާލަކަށް، لا إله ހިސާބަށް ކިޔާފަ އޭނަ ހުއްޓާފާނެ، إلا الله އެބަ ނުކިޔާ. އެހެންވީމަ ކޮންމެއަކަސް ކޮންމެ މީހަކުވެސް ހަމަ ތަކްބީރު ކިޔަމުން ދާންވީ، އެމީހަކަށް ކިޔޭ މިންވަރަކަށް ކިޔަމުން ދާންވީ. އެކަމަކު ސުންނަތަކީ ތަކްބީރު ކިޔުމުގަ ކުރިން ދެންނެވި ފަދައިން އެ އަޑު އުފުލުން. އެހެންވީމަ އަޅުގަނޑުމެން ދިރުވަން ވެފަ އޮތް އާދައެއް، ޚާއްޞަ ގޮތެއްގަ މަގުތަކުގަ ތަކްބީރު ކިޔުން އެއީ ދިރުވަން ވެފަ އާދައެއް. އެހެންވީމަ ޝޭޚް މަޝްހޫރު ޙަސަން ސަލްމާން އޭނަ މިކަމާ ހިތާމަފުޅު ކުރައްވަނީ މި ސުންނަތެއް އުވިގެން ދާތީވެ، އަދި ޚާއްޞަ ގޮތެއްގަ އެ ސުންނަތް އުވިގެން ދާ މި ދިމާވާ ސަބަބަކީ، ބައެއް މީހުން ލަދުގަންނަނީ މި ސުންނަތް ދިރުވާ، ސުންނަތް ދިރުވާ، މި ސުންނަތުގަ އޮތް ކަމެއް ފާޅުކޮށް، އަޑުހަރުކޮށް ތަކްބީރު ކީމަ ބައެއް މީހުން ލަދުގަންނަނީ، ޚާއްޞަކޮށް މަގުތަކުގަ އެހެން ހިނގަމުން ދާއިރުގަ. އެހެންވީމަ ތަކްބީރު ކީމަ ކަނޑައެޅިފައި ވަގުތުގަ އަޑުހަރުކޮށް ތަކްބީރު ކިޔުން އެއީ ހަމަ ވަރަށް ބޮޑަށް އެދެވިގެންވާ ކަމެއް. އެކަން ކުރުމަށް ކުޑަކުދިންނަށް އާދަކޮށްދިނުން އެއީވެސް އެދެވިގެންވާ ކަމެއް. ދެންނެވީ ތަކްބީރު ކިޔުމަށް ކަނޑައެޅިފައި ވަގުތުގަ، ދެ ޢީދުގަވެސް ކަނޑައެޅިފައި ވަގުތުގަ ތަކްބީރު ކިޔުމަށް އޮންނަ ގޮތަށް ތަކްބީރު ކިޔުން. ދެން ޢީދު ނަމާދާ ބެހޭގޮތުން ފާހަގަކުރެވޭ އަނެއް ކަމަކީ، ޢީދު ނަމާދުގަ މިއޮންނަ ތަކްބީރުތައް. އަދި ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ވާރިދުވެފަ އެބަވޭ، ޢީދު ނަމާދުގަ ތަކްބީރު ކިޔުން. މިދެންނެވީ ޢީދު ނަމާދުގަ ޙަރަމްބެން ތަކްބީރަށް ފަހުގަ އަދިވެސް އިތުރަށް ތަކްބީރު ކިޔުން. މި ތަކްބީރު ކިޔުން މި އޮންނަނީ ރަސޫލުﷲ ފާނުގެ އަރިހުން ވާރިދުވެފަ އެބަވޭ އެތައް ބައިވަރު ޙަދީޘްތަކެއް ތަފާތު ގޮތްގޮތަށް. މިދެންނެވީ އަޅުގަނޑުމެން ޢާއްމު ގޮތެއް ކަންތައް ކުރަން މި އޮންނަ ގޮތަކީ އެއީ އެންމެ ޞައްޙަކަން ބޮޑު ގޮތްވެސްމެ. އެއީ ފުރަތަމަ ރަކަޢަތުގަ ޙަރަމްބެން ތަކްބީރަށް ފަހުގަ ހަތް ތަކްބީރު، ދެން ދެވަނަ ރަކަޢަތުގަ އެ ދެވަނަ ރަކަޢަތަށް ތެދުވާ ތަކްބީރަށް ފަހުގަ ފަސް ތަކްބީރު. މީ އެންމެ ޞައްޙަކަން ބޮޑު ގޮތް. މީ އެންމެ ރަނގަޅު ވެސް ގޮތްމެ. ރަސޫލުﷲ ފާނުގެ އަރިހުން ވާރިދުވެފަ ގޮތްތަކުގެ ތެރެއިން ޙަދީޘްފުޅުތަކަށް ބަލާއިރުގަ އެންމެ ޤަބޫލު ކުރެވޭ ގޮތަކީ، އެންމެ ރާޖިޙު ގޮތަކީ އެއީ، އެއީ އަލްއިމާމު ތިރްމިޛީ އިޚްތިޔާރު ކުރައްވާ ގޮތަކީ، އަދި އެއީ އަލްއިމާމު އަލްބުޚާރީ ވެސް ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެންމެ ޞައްޙަކަން ބޮޑު ގޮތަކީ. އެހެންނަމަވެސް އެނޫން ބައިވަރު ގޮތްތައް އެކަމާ ބެހޭގޮތުން ވާރިދުވެފަ އެބަވޭ. ކިހާ ބައިވަރު ގޮތެއްތޯ؟ 10 ގޮތް އެބައޮތް ރަސޫލުﷲ ފާނުގެ އަރިހުން އައިސްފަ ޙަދީޘްތަކުގެ އަލީގަ ޢިލްމުވެރިން 10 ގޮތް އެބައޮތް ތަކްބީރު ކިޔުމާ ބެހޭގޮތުން. މިދެންނެވީ ނަމާދުގެ މި ތަކްބީރުތައް ކިޔުމާ ބެހޭގޮތުން އިޚްތިޔާރު ކުރައްވާފަ. ދެން އެ 10 ގޮތުގެ ތަފްޞީލަށް ދަނީކީ ނޫން، އެ 10 ގޮތެއް ނޫން އަޅުގަނޑުގެ މައުޟޫޢަކީ. އެކަމަކު މިދަންނަވާ ޕޮއިންޓަކީ، އެންމެ ރާޖިޙު ގޮތަކީ، އެންމެ ރަނގަޅު ގޮތަކީ އަޅުގަނޑުމެން ވެސް ހަމަ އާދަކޮށް، ޢާއްމުކޮށް، އިސްލާމީ ދުނިޔޭގެ ހުރިހާ ޤައުމެއްގަ ވެސް، ދިވެހިރާއްޖޭގަ ވެސް ކަންތައް މި ކުރާ ގޮތެއް އެއީ، ޙަރަމްބެން ތަކްބީރު ފިޔަވާ، ފުރަތަމަ ރަކަޢަތުގަ ހަތް ތަކްބީރު، ދެން ދެވަނަ ރަކަޢަތުގަ ޙަރަމްބެން ތަކްބީރު، މި ދެވަނަ ރަކަޢަތަށް ތެދުވާ ތަކްބީރު ފިޔަވާ، ދެން ފަސް ތަކްބީރު. އެކަމަކު ދަންނަވަން މިއުޅޭ އެއްޗަކީ، މި ތަކްބީރުތަކީ މީ ސުންނަތެކޭ، އެގޮތުގަ ވެސް ފަރުޟެއް ނޫނޭ. އެހެން ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް ހެދޭ ކުށެއް، ބައެއް ފަހަރަށް އިމާމަކަށް މި ތަކްބީރުގެ ޢަދަދުގަ ނުވަތަ މި ތަކްބީރު ކިޔުމަށް ހަނދާން ނެތިއްޖެނަމަ، ނުވަތަ ތަކްބީރު ކިޔާއިރު ޢަދަދު އޭނައަށް އޮޅިއްޖެނަމަ، ބައެއް މީހުންނަށް އެއީ ވަރަށް ބޮޑު ކަމަކަށް ވެގެން ދާނެ. ބައެއް މީހުންނަށް އެއީ މާ ބޮޑު ކަމަކަށް ވެގެން ދާނެ. އެއީ ގޮތުގަ ވެސް އެހާ ބޮޑު ކަމަކަށް ވެގެން ވާންޖެހޭނެ ކަމެއް ނޫން. އެއީ ކުރިން ދެންނެވި ފަދައިން ރަސޫލުﷲ ފާނުގެ އަރިހުން އައިސްފަ ޙަދީޘްތަކުގެ އަލީގަ، އެހެންނަމަވެސް ޙަދީޘްތަކުގަ ހުރިހާ ޙަދީޘެއްގަ ވެސް މައްސަލަ އުޅޭ. މި އެންމެ ޞައްޙަކަން ބޮޑު ގޮތަކީ މިހާރު ކަންތައް ކުރަމުން އަންނަ ގޮތް. އެހެންނަމަވެސް ހަމަ މި ތަފާތު ގޮތްގޮތް އެބައޮތް ވާރިދުވެފަ. ކުރިން ދެންނެވި ފަދައިން 10 ގޮތް އެބައޮތް ވާރިދުވެފަ. ދެން ހުރިހާ ޢިލްމުވެރިން ވެސް އެއްބަސްވެވަޑައިގަންނަވާ ކަމެއް މި ތަކްބީރުތައް މިފަދައިން ކިޔުން އެއީ އެއްގޮތަކަށް ވެސް ވާޖިބެއް ނޫންކަން، އެއީ ހަމަ ސުންނަތެއްކަން. އަދި އެ ތަކްބީރުތައް ކިޔުން ގަސްތުގަ ދޫކޮށްލި ކަމުގަ ވިޔަސް ނަމާދު ބާޠިލެއް ނުވާނެ. ޢީދު ނަމާދު ބާޠިލެއް ނުވާނެ. އިމާމް މީހާ އޭނަ އެ ތަކްބީރުތައް ކިޔުން ގަސްތުގަ ދޫކޮށްލި ކަމުގަ ވިޔަސް. ހަމަ ﷲ އަކްބަރު ޙަރަމް ތަކްބީރު އޭނަ ކިޔާފަ، ﷲ އަކްބަރު ކިޔާފަ، ދެން ހަމަ ސޫރަތުލް ފާތިޙާ، ދެން ސޫރަ ކިޔާފަ، އެ ނަމާދު ކުރިއަށް ގެންދިޔަ ކަމުގަ ވެސް ނަމާދު ބާޠިލެއް ނުވާނެ. އެހެންނަމަވެސް އެ ރަސޫލުﷲ ފާނުގެ އަރިހުން ވާރިދުވެފަ ސުންނަތެއް ދޫކޮށްލެވުނީ، އެންމެ މޮޅު އިތުރު ގޮތް ދޫކޮށްލެވުނީ. އެހެންނަމަވެސް އެ ނަމާދު ބާޠިލެއް ނުވާނެ. އަދި ގަސްތުގަ އެކަން ކުރުމުން ނަމާދު ބާޠިލުވެގެން ނުދަންޏާ، ހަނދާންނެތިގެން އެކަން ކުރުމުން ނަމާދު ބާޠިލުވެގެން ނުދިޔުން މާ އައުލާވެގެންވޭ. އެހެންވީމަ ދަންނަވަން މިއުޅޭ އެއްޗަކީ، މިކަމަކީ މިކަމުގަ މީހުން އެހާ ހަރުކަށިވުން ޖެހޭ މައްސަލައެއް ނޫނޭ. އިމާމް މީހާ ހަނދާން ނެތުމުން ނުވަތަ އޭނައަށް އޮޅުންއެރުމުން އެއީ މާ ބޮޑު ކަމެއް ކަމުގަ ދެކޭކަށް ނުޖެހޭ. އެހެންވީމަ އަލްއިމާމް އިބްނު ޤުދާމާ ރަޙިމަހުﷲ، އަލްމުޣްނީގެ މުއައްލިފް ވިދާޅުވަނީ މި ތަކްބީރަކީ ސުންނަތެއް ކަމަށް، އައްތަކްބީރު ގަސްތުގަ ދޫކުރިޔަސް ނުވަތަ ހަނދާންނެތިގެން ދޫކުރި ކަމުގަ ވިޔަސް އެ ނަމާދު ބާޠިލުވެގެން ނުދާނެ ކަމަށް. މިކަމާ ބެހޭގޮތުން އިމާމް އިބްނު ޤުދާމާ ވިދާޅުވަނީ، ولا أعلم فيه خلافا، އެކަމުގަ ޚިލާފެއް އޮތްކަމެއް ތިމަންނަ ނުދަންނަމޭ. މާނައަކީ ޚިލާފެއް ނެތޭ. އެކަމުގަ ހުރިހާ އެންމެން ވެސް އެއްބަހޭ، އެއީ ގަސްތުގަ ދޫކުރިޔަސް ނުވަތަ ހަނދާންނެތިގެން ދޫކުރި ކަމުގަ ވިޔަސް ނަމާދު ބާޠިލުވެގެން ނުދާނެ ކަމަށް. ނަމާދު ބާޠިލުވެގެން ނުދާނެ. އެހެންނަމަވެސް ގަސްތުގަ ދޫކޮށްފިއްޔާ އެ މޮޅު އިތުރު ގޮތް ދޫކޮށްލީ. އެއީ ބޭއަދަބީ ކަމެއް، އެއީ ރަނގަޅު ގޮތެއް ނޫން. އެހެންނަމަވެސް ދަންނަވަން މިއުޅޭ އެއްޗަކީ ނަމާދު ބާޠިލުވެގެން ނުދޭ. ދެން އަލްއިމާމު ޝައުކާނީ ވިދާޅުވާ ގޮތުގަ ހަނދާންނެތިގެން މި ތަކްބީރުތައް ދޫކޮށްލެވުނު ކަމުގަ ވިޔަސް އަދި އެ ހަނދާންނެތިގެން މި ތަކްބީރުތައް މުޅިން ދޫކޮށްލެވުނު ކަމުގަ ވިޔަސް އެ ލިބުނު ގެއްލުން ފޫބެއްދުމަށްޓަކާ ކުށު ސަޖިދަ ޖަހާކަށް ވެސް ނުޖެހޭނެ. އެހެންވީމަ ކުށު ސަޖިދަ ޖެހުން ވެސް އެއްކަމެއް ނޫން މި ތަކްބީރުތައް ދޫކޮށްލެވުމަކީ. މި އެއްކަމަކީ. އަނެއް ޕޮއިންޓަކީ، މި ތަކްބީރުތައް، މި ކޮންމެ ތަކްބީރަކަށް ފަހުގަ ވެސް ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކުޑަ ހިނދުކޮޅެއް މަޑުކޮށްލައްވާ. އެހެންވީމަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކުޑަ ހިނދުކޮޅެއް މަޑުކޮށްލައްވާ. އެހެންނަމަވެސް އެކަލޭގެފާނު ކިބައިން ޞައްލަﷲ ޢަލައިހި ވަޢަލާ އާލިހި ވަސައްލަމަ، އެކަލޭގެފާނު ކިބައިން މި މަޑުކޮށްލައްވާ ހިނދުކޮޅުގެ ތެރޭގަ އެކަލޭގެފާނު ވަކި ޛިކުރެއް ވިދާޅުވާ ކަމަކަށް އެއްވެސް ރިވާޔަތަކުން އެނގިފަކާނެ. އެކަލޭގެފާނުގެ ކިބައިން އެއްވެސް ރިވާޔަތެއް އައިސްފަކާނެ އެކަލޭގެފާނު ވަކި ޛިކުރެއް މި ތަކްބީރުތަކުގެ މެދުގަ ބޭނުން ކުރައްވާ ކަމަކަށެއް. ހަމައެކަނި އެނގެނީ އެކަލޭގެފާނު ކުޑަ ހިނދުކޮޅެއް ހަނުހިމޭނުން ހުންނަވާކަން. އެ ހިނދުކޮޅުގެ ތެރޭ އެކަލޭގެފާނު އެއްޗެއް ވިދާޅުވާކަމެއް ނުވަތަ ވިދާޅު ނުވާކަމެއް އެކަމެއް އެއްވެސް ރިވާޔަތަކުން އެނގިފަކާނެ. އެހެންނަމަވެސް އިމާމް އައްޠަބަރާނީ އަދި އިމާމް އަލް ބައިހަޤީއާ މި ދެބޭފުޅުން ހަމަ ވަރުގަދަ ސަނަދަކުން އެބަ ރިވާކުރައްވާ، ޢަބްދުﷲ ބިން މަސްޢޫދުގެ ކިބައިން އެކަލޭގެފާނުގެ ބަސްފުޅުންނާ އަދި ޢަމަލުފުޅުން މި ތަކްބީރުތަކުގެ މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރައްވާ، އެކަލާނގެއަށް ޘަނާ ވިދާޅުވެ، އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތް ކިޔަވާ ވިދާޅުވާ ކަމަށް. އެމަ މާނައަކީ ޢަބްދުﷲ ބިން މަސްޢޫދު މިކަމަށް އެބަ މީހުންނަށް އިރްޝާދު ދެއްވާ އެކަލޭގެފާނުގެ ޤައުލީ ބަސްފުޅުން، އަދި އެކަލޭގެފާނުގެ ޢަމަލުން އެކަލޭގެފާނު އެގޮތަށް އެބަ ކަންތައް ކުރައްވާ. އެކަން އެބައޮތް އަލްއިމާމް އައްޠަބަރާނީއާ އަލްއިމާމް އަލްބައިހަޤީ ވަރުގަދަ ސަނަދަކުން ރިވާ ކުރައްވާފަ. އެމަ މި ރިވާ ކުރައްވާފަ، ރިވާ ކުރެއްވުން އެއީ ފިޤްހު ސުންނާގެ މުއައްލިފް ސައްޔިދު ސާބިޤް ވިދާޅުވަނީ އެއީ ވަރުގަދަ ސަނަދަކުން އައިސްފަވާ ރިވާޔަތެކޭ. އަދި އައްޝައިޚް ނާޞިރުއްދީން އަލްބާނީ ވިދާޅުވަނީ އެއީ ޙަސަން ދަރަޖާގެ ރިވާޔަތެކޭ. އެމަ ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު އެ އަޅުގަނޑުމެންނަށް އިރްޝާދު ދޭ ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދުކޮށް، އެކަލާނގެ ޘަނާ ކިޔާ، ރަސޫލުﷲ ގެފާނު ޞަލަވާތް ކިޔުން، ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، އެއީ ވަރަށް ރަނގަޅު ގޮތެއް، އެއީ ހަމަ އެދެވިގެންވާ ގޮތެއް. މި ދެންނެވި ތަކްބީރުތަކުގެ މެދުގަ. މާނައަކީ އިމާމް މީހާ ޙަރަމައިން ތަކްބީރަށް ފަހުގަ، ޙަރަމައިން ތަކްބީރަށް ފަހުގަ ދެން އޮންނަ ދުޢާ އިސްތިފްތާޙް. ދެން އޭގެ ފަހުގަ އަނެއްކާ މިއޮންނަނީ އެއްކަލަ ހަތް ތަކްބީރު. ކޮންމެ ދެ ތަކްބީރެއް ދެމެދުގަ ކުޑަ ހިނދުކޮޅަކު މަޑުކޮށްލުން މިއޮންނަނީ ރަސޫލުﷲ ގެފާނުގެ ސުންނަތުގަ، ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ދެން ޢަބްދުﷲ ބިން މަސްޢޫދު އަޅުގަނޑުމެންނަށް މި އިރްޝާދު ދެއްވަނީ ހަމަ ވަރުގަދަ ސަނަދަކުން އަޅުގަނޑުމެންނާ ހިސާބަށް އެކަން އައިސްފަ އޮތް. ޝޭޚް އަލްބާނީ ވިދާޅުވާ ގޮތުން ޙަސަން ދަރަޖާގެ ސަނަދަކުން އައިސްފަ އޮތް. އެކަލޭގެފާނު މި އިރްޝާދު ދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރުމަށާ، އެކަލާނގެ ޘަނާ ކިޔުމަށް، އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތްފުޅު ކިޔުމަށް މި ތަކްބީރުތަކުގެ މެދުގަ. ދެން މިގޮތަށް ކަންތައް ކުރައް ޙުޛައިފާ ރަޟިޔަﷲ ޢަންހުއާ އަބޫ މޫސާ އަލްއަޝްޢަރީ ވެސް މިގޮތަށް ކަންތައް ކުރައްވާ ކަމަށް ރިވާޔަތްވެފަ އެބައޮތް. އެހެންވީމަ މީ ސުންނަތަކީ. ދެން އަނެއްކަމަކީ މި ތަކްބީރުތައް ކިޔާ އިރުގަ އަތް އުފުލުން. އަޅުގަނޑުމެން ޙަރަމައިން ތަކްބީރު ކިޔާއިރު ދެކޮނޑާ ހަމަޔަށް ނުވަތަ ދެ ކަންފަތާ ހަމަޔަށް މި އަތް އުފުލަނީ. ނުވަތަ ސަޖިދައިން ދެވަނަ ރަކަޢަތަށް ތެދުވާއިރުގަ ކަންފަތާ ހިސާބަށް މި އަތް އުފުލަނީ. އެހެންނަމަވެސް މި އިތުރު ތަކްބީރުތައް، ފުރަތަމަ ރަކަޢަތުގަ ހަތް ތަކްބީރު ކިޔާއިރުގަ، ދެވަނަ ރަކަޢަތުގަ ފަސް ތަކްބީރު ކިޔާއިރުގަ، މިއިން ކޮންމެ ތަކްބީރަކާ އެކީގަ އަތް އުފުލުން އޮވޭހޭ ނުވަތަ ނޫން ހެއްޔޭ؟ ޝާފިޢީ މަޒްހަބުގަ އެއީ އޮންނަ ކަމެއް. ޝާފިޢީ މަޒްހަބު ނޫނަސް ބައެއް މަޒްހަބުތަކުގަ އެކަން އެބަ އޮތް. އެކަމަކު މި ދަލީލުތަކަށް ބަލާއިރުގަ އެއީ ޙަޤީޤަތުގަ އޮތްކަމެއް ނޫން. މިދެންނެވީ ކީއްވެތޯ ޝާފިޢީ މަޒްހަބުގަ ނުވަތަ ބައެއް މަޒްހަބުތަކުގަ މިކަން މިހެން އޮތީ؟ އެކަން އޮތީ އެއީ ތާބިޢީ ބޭކަލެއްގެ ބަސްފުޅަށް ބުރަވެގެން. މާނައަކީ ޢަބްދުﷲ ބިން މަސްޢޫދުގެ އަޚް ޢުތްބާ، އޭނާގެ ދަރިކަލުން ޢަބްދުﷲ، އޭނާގެ ދަރިކަލުން ޢުބައިދުﷲ، އެކަލޭގެފާނުގެ ބަސްފުޅަކަށް ނިސްބަތްކޮށް މިކަން މިއޮތީ. އެހެންނަމަވެސް، އެއީ ތާބިޢީ ބޭކަލުންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ފިޤުހުވެރިއެއް މިދެންނެވީ ޢުބައިދުﷲ އިބްނި ޢަބްދިއްލާހް އިބްނި ޢުތްބަތު އިބްނި މަސްޢޫދު. ޢަބްދުﷲ ބިން މަސްޢޫދުގެ އަޚް ޢުތްބަތު އިބްނި މަސްޢޫދުގެ ދަރިކަލުން ޢަބްދުﷲ، އޭނާގެ ދަރިކަލުން ޢުބައިދުﷲ. މި ޢުބައިދުﷲ ރިވާކުރައްވާ ގޮތުގަ އެ ތަކްބީރުގަ، މާފުކުރައްވާ، މި ތަކްބީރު، ކޮންމެ ތަކްބީރަކާ އެކީގަ އަތް އުފުލުން ރިވާކުރެވިފަ މިވަނީ ޢަބްދުﷲ ބިން ޢުމަރުގެ ކިބައިން. އެކަމަކު މި ޢަބްދުﷲ ބިން ޢުމަރުގެ ކިބައިން ރިވާޔަތްވާ ރިވާޔަތަކީ ވެސް ޞައްޙަ ރިވާޔަތެއް ނޫން. އެހެންވީމަ މި އަތް އުފުލުން މީ ސުންނަތުގަ ނެތްކަމެއް ކަމަށް ފިޤުހުވެރިން މި ވިދާޅުވަނީ. ސަބަބަކީ ރަސޫލުﷲ ގެފާނުގެ އަރިހުން، ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ ވިދާޅުވަނީ، ރަސޫލުﷲ ގެފާނުގެ އަރިހުން އެއްގޮތަކަށް ވެސް ސާބިތުވެފައިވާ ކަމެއް ނޫން، އެ ތަކްބީރުތައް ވިދާޅުވާއިރުގަ އެކަލޭގެފާނު އަތްޕުޅު އުފުއްލަވާ ކަމަކަށޭ. ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ ވިދާޅުވަނީ، لا يسن رفع اليدين مع كل تكبيرة لأنه لم يثبت عن النبي صلى الله عليه وسلم، ނުވަތަ لم يثبت عن النبي صلى الله عليه وسلم. މި ތަކްބީރުތައް ކިޔާއިރުގަ ދެއަތް އުފުލުން އެއީ ސުންނަތެއް ނޫނޭ. ސަބަބަކީ ރަސޫލުﷲ ގެފާނު ކިބައިން އެކަން ސާބިތުވެފަކާ ނުވެޔޭ. އެހެންނަމަވެސް އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، ޢަބްދުﷲ ބިން ޢުމަރު، ޢަބްދުﷲ ބިން ޢުމަރަކީ ރަސޫލުﷲ ގެފާނުގެ ސުންނަތަށް ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް އިޤްތިދާވެވަޑައިގަންނަވާ ބޭފުޅެއް. ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސުންނަތުގަ އޮންނަ ކަމެއް އެގޮތުގަ އެކަލޭގެފާނު ގާތްގަނޑަކަށް އެއްވެސް ކަމެއް އެގޮތަށް ދޫ ނުކުރައްވާނެ. ހަމަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކުރެއްވި ގޮތަށް އެކަލޭގެފާނު ކަންތައް ކުރައްވާނެ. އެހެންވީމަ ޢަބްދުﷲ ބިން ޢުމަރު އެކަންތައް އެބައޮތޭ ކުރައްވާފަ. ދެންނެވީ އެ ތަކްބީރުތައް ކިޔާ އިރު ކޮންމެ ތަކްބީރަކާ އެކީގަ ދެއަތް އުފުއްލަވާފަ އެބައޮތޭ. އެކަމަކު މި ރިވާޔަތްތަކީ ވެސް ޞައްޙަ ރިވާޔަތްތަކެއް ނޫނޭ. އެހެންވީމަ މި ރިވާޔަތްތަކީ ވެސް ޞައްޙަ ރިވާޔަތްތަކަށް ނުވާތީވެ، އަދި ނުވާތީ، އަދި ރަސޫލުﷲގެފާނުގެ އަރިހުން މިކަންތައް އެގޮތަކަށް ސާބިތުވެފާ ނުވާތީވެ، މިކަމަކީ ސުންނަތެއް ކަމުގަ ހިމެނިގެން ނުދަނީ. އެހެންވީމަ ރަނގަޅު ގޮތަކީ ހަމަ މި ފުރަތަމަ ރަކަޢަތުގަ ހަތްފަހަރު ﷲ އަކްބަރު ކިޔުން، ދެވަނަ ރަކަޢަތުގަ ފަސްފަހަރު ﷲ އަކްބަރު ކިޔާއިރު ހަމަ ޙަރަމް ބަނދެގެން ހުރެގެން ﷲ އަކްބަރު، ދެން އަނެއްކާ މަޑުކޮށްލާފަ ދެން ﷲ އަކްބަރު އެގޮތަށް ކިޔުން. އެހެންވީމަ އިމާމް މާލިކް އަރިހުގަ ސުވާލު ކުރެވުނީ މި ތަކްބީރުތަކާ ބެހޭގޮތުން، އަތް އުފުލާނެތޯ ނުއުފުލާނެތޯ. އެކަލޭގެފާނު ވިދާޅުވަނީ، އިމާމް މާލިކް ވިދާޅުވަނީ، "لم أسمع فيه شيئا." ތިކަމާ ބެހޭގޮތުން ތިމަންކަލޭގެފާނު އެއްވެސް އެއްޗެއް އަޑުއައްސަވާފަކާ ނެތޭ. މާނައަކީ ރަސޫލުﷲގެފާނުގެ އަރިހުން ވާރިދުވެފާ އެއްވެސް ޚަބަރެއް، އެއްވެސް ޙަދީޘެއް ތިމަންކަލޭގެފާނަށް އަޑުއިވިފަކާ ނެތޭ. މީ އެކަލޭގެފާނުގެ މަޛްހަބަކީ. ދެން އެކަމަކު ބައެއް ޢިލްމުވެރިން އެބަ އިމާމް މާލިކަށް ނިސްބަތް ކުރައްވާ ރައުޔެއް އެބަ އޮވޭ. އިމާމް މާލިކްގެ ރައުޔުގަ އިމާމް މާލިކް ވިދާޅުވާ ކަމަށް، މިކަމާ ބެހޭ ގޮތުން ވަކި ގޮތަކަށް ސުންނަތުގަ އައިސްފަކާ ނެތޭ. އެހެންވީމަ ބޭނުން މީހަކު އަތް އުފުލާށޭ، ބޭނުން މީހަކު އަތް ނުއުފުލާށޭ. މީ ބައެއް ޢިލްމުވެރިން އިމާމް މާލިކް ބޭ ނަޤުލު ކުރައްވާ ރައުޔެއް. އެކަމަކުވެސް އެއަށްވުރެ މާ ހަރުދަނާ ގޮތެއްގަ އިމާމް މާލިކް މި ވިދާޅުވަނީ ދެންނެވި މާ ސާފު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި ޚަބަރު ދެއްވަނީ، ތިމަންކަލޭގެފާނު ތިކަމާ ބެހޭ ގޮތުން އެއްޗެއް އިވިވަޑައިގަންނަވާފަކާ ނެތޭ. އެހެންވީމަ އެނގޭ އެއްޗަކީ އިމާމް މާލިކްގެ މަޛްހަބަކީ ވެސް ހަމަ މި ތަކްބީރުތައް ކިޔާ ވަގުތުގަ އަތް ނުއުފުލުންކަން. އަދި މީ އަލްއިމާމް އައްނަވަވީ ވެސް ހަމަ މި ރައުޔު އެކަލޭގެފާނުގެ އަލްމަޖްމޫޢުގަ ގެންނަވާފައިވޭ. ދެން އަނެއް ކަމަކީ، ޢީދު ނަމާދަކީ އެ ނަމާދަށްޓަކާ އެއްގޮތަކަށް ވެސް އިހު ސުންނަތެއް ފަހު ސުންނަތެއް އޮންނަ ނަމާދެއް ނޫން. އަދި އިހު ސުންނަތެއް ޢީދު ނަމާދަކަށްޓަކާ ނޯންނާނެ، ފަހު ސުންނަތެއް ޢީދު ނަމާދަކަށްޓަކާ ނޯންނާނެ. އެއީ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްގޮތަކަށް ވެސް ޢީދު ނަމާދަށްޓަކާ އިހު ސުންނަތެއް އަދި ފަހު ސުންނަތެއް ކުރައްވާފަކާ ނުވޭ. އެހެންނަމަވެސް، ޢީދު ނަމާދު މިސްކިތުގަ ކުރެވޭ ޙާލަތުގަ ތަޙިއްޔަތުލް މަސްޖިދު ކުރުން އެއީ ހަމަ އޮތްކަމެއް. އެއީ ތަޙިއްޔަތުލް މަސްޖިދު ކޮންމެ ވަގުތެއްގަ ވެސް މީހަކު މިސްކިތަށް ވަދެއްޖިއްޔާ ކުރަން އޮންނަ ނަމާދެއް ތަޙިއްޔަތުލް މަސްޖިދަކީ. އެއީ ޢީދު ނަމާދާ ގުޅުމެއް ހުރި ނަމާދެއް ނޫން. އެހެންވެސް ޢީދު ނަމާދާ ގުޅުމެއް ނެތްކަމުގަ ވެސް އެ ނަމާދަށްޓަކާ ވެސް އެ ނަމާދު މިސްކިތުގަ ކުރާތީވެ، މިސްކިތަށް އައިސް ވަންނަ މީހާ ހަމަ ވަދެފަ އޭނަ ކުރަން ރަނގަޅު ކުރުން ވަރަށް އެދެވިގެންވާ، ވަރަށް ސުންނަތްކަން ގަދަވެގެންވާ ނަމާދެއް ތަޙިއްޔަތުލް މަސްޖިދަކީ. އެހެން ނޫނީ ޙަޤީޤަތުގަ ޢީދު ނަމާދަކީ އެ ނަމާދަށްޓަކާ އިހު ސުންނަތެއް އަދި ފަހު ސުންނަތެއް އޮތް ނަމާދެއް ނޫން. ދެން އަނެއް މައްސަލަޔަކީ، ޢީދު ނަމާދަށްޓަކާ އެ ނަމާދު އަންނަ އިރުގަ، ޢީދު ނަމާދަށް އަންނަ އިރުގަ އެއްމަގަކުން އެ ނަމާދަށް އައިސްފަ، އެ ނަމާދުން އެނބުރި ދާއިރުގަ އެހެން މަގެއް އިޚްތިޔާރު ކުރުން އެއީ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުން ސާބިތުވާ ކަމެއް. އެކަލޭގެފާނު ވަޑައިގަންނަވާ މަގު އެބަ ބަދަލު ކުރައްވާ. ދެން މިކަމާ ބެހޭ ގޮތުން ޢިލްމުވެރިން އެބަ ތަފާތު ސަބަބުތައް އެބަ ގެންނަވާ. މިދެންނެވީ އެ ކީއްވެގެންކަން ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަންތައް އެހެން އެ ކުރައްވަނީ. ބައެއް ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތް ހަނދުމަކުރެއްވުމަށްޓަކާ، އަދި ބައެއް ބޭފުޅުން ވިދާޅުވާ ގޮތުގަ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުން އަދި އަޅުގަނޑުމެން މުސްލިމުން، ގިނަ މުސްލިމުންނާ ބައްދަލުވެ، އެމީހުންނާ ސަލާމް ގޮވާލެއްވުމަށްޓަކާ. އަނެއްބައި ބޭފުޅުން ވިދާޅުވާ ގޮތުގަ އެއީ ޢީދު ނަމާދަށް ނުކުތީއްސުރެ ފެށިގެން ޢީދު ނަމާދުން އެނބުރި ގެއިން އައިސްފުމަށް ދާންދެން ހެޔޮ ޢަމަލެއް ކަމުގަ، ހެޔޮ ޢަމަލެއްގެ ސަބަބުން ޘަވާބެއް ލިބޭތީވެ، އެ ޘަވާބު ގިނަކުރުމަށްޓަކާ މިހެން އައިސް ތަފާތު ސަބަބުތަކެއް އެބަ ދެއްވާ. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ، ޢީދު ނަމާދުގަ އެހެން ކަންތައް ކުރުން އެއީ ރަސޫލުﷲގެފާނުގެ އަރިހުން ސާބިތުވެފައިވާ ކަމެއް. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން ވެސް އެހެން ކަންތައް ކުރުން އެއީ ވަރަށް ބޮޑަށް އެދެވިގެންވާ ކަމެއް. ދެން އެހެންނަމަވެސް މިތާ ހަނދާންކޮށްލަން ޖެހޭނެ ޕޮއިންޓެއް އެއީ، އެކަލޭގެފާނު މިހެން ކަންތައް ކުރައްވާފަނީ ހަމައެކަނި ޢީދު ނަމާދުގަ. އެގޮތަކަށް ހުކުރު ނަމާދުގަ ނުވަތަ އެހެން ނަމާދުގަ އެގޮތަށް ކަންތައް ކުރައްވާފަކާނެ. އެހެންވީމަ އެގޮތަކަށް މި އެއްމަގުން މިސްކިތަށް ޙާޟިރުވެފަ އަނެއްމަގަކުން މިސްކިތުން އެނބުރި ގެޔަށް ރުޖޫޢަވާއިރުގަ ހުކުރު ނަމާދުގަ ނުވަތަ އެހެން ވެސް ނަމާދެއްގަ އެފަދައިން ކަންތައް ކުރުން، ޢީދު ނަމާދު ނޫން ނަމާދެއްގަ ކަންތައް ކުރުން އެއީ އެގޮތަކަށް އޮތްކަމެއް ނޫން. މިކަންތައް އެގޮތަކަށް ވެސް ޢީދު ނަމާދު ފިޔަވާ އެހެން ނަމާދަކަށް ނުގެންދެވޭނެ. އެއީ ޢިލްމުވެރިން ވިދާޅުވާ ފިޤްހީ ޤާޢިދާގަ އެބަވޭ، كل فعل وجد سببه في عهد النبي صلى الله عليه وسلم ولم يفعله فاتخاذه عبادة يكون بدعة من البدع. އެއްވެސް ކަމެއް އެކަމުގެ ސަބަބު ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ދުވަސްވަރުގަ އޮވެފަ، އެކަމަކު އެ ސަބަބުގަ ހިއްޕާފަ އެކަންތައް ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނުކުރައްވާ ކަމުގަ ވާނަމަ، ދެން އަހަރެމެން އެކަންތައް އެއީ ޢިބާދަތެއް ކަމުގަ، އަޅުކަމެއް ކަމުގަ ހީކޮށްގެން ކުރުން އެއީ ބިދްޢަތަކުގެ ތެރެއިން ބިދްޢައެއް. އެހެންވީމަ މިސާލަކަށް ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު މިސްކިތަށް އެއްމަގަށް ނަމާދު ކުރައްވާ ތަނަށް އެއްމަގަކުން ވަޑައިގަންނަވާފަ، އެނބުރި ވަޑައިގަންނަވާ އެހެން މަގެއް މި ހިއްޕަވަނީ ޢީދު ނަމާދުގަ. ހަމަ މިސާލަކަށް އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ މިސާލަކަށް ހުކުރު ނަމާދުގަ ވެސް އެހެން ކަންތައް ކުރަންވީ ނޫން ހެއްޔޭ؟ އެކަމަކު އެކަލޭގެފާނު ކަންތައްތަކެއް ނުކުރައްވާ. އެކަމަކު އަޅުގަނޑުމެން އެހެން މި ކަންތައް ކުރަނީ. ކީއްވެގެން މި ކުރަނީ؟ އަޅުގަނޑުމެން ބުނަނީ ޢީދު ނަމާދުގަ ފަދައިން ހަމަ ގިނަ މުސްލިމުންނާ ބައްދަލުވާނެ، ގިނަ މުސްލިމުންގެ ޙާލު ފެންނާނެ، ﷲގެ ނިޢުމަތް މަތިން ގިނަ ހަނދާންވާނެ. މިގޮތަށް ބުނެވިދާނެ. އެކަމަކު މިގޮތަށް މިހެން ބުނާއިރުގަ ހަމަ މި ކަންތައްތައް އޮންނާނެ ރަސޫލުﷲ ދުވަސްވަރުގަ މި ސަބަބުތައް. އެކަމަކު އެކަލޭގެފާނު މި ސަބަބުތައް ބައްލަވާފަ އެގޮތަކަށް ކަންތަކެއް ނުކުރައްވާ ހުކުރު ނަމާދުގަ ނުވަތަ ޢީދު ނަމާދު ފިޔަވާ ނަމާދެކޭ. އެހެންވެއްޖެއްޔާ އަޅުގަނޑުމެން ވެސް އެކަލަ އެއީ އަޅުކަމަކަށް ހަދާފަ ހުކުރު ނަމާދުގަ އެކަން ކުރަން ފަށާފިޔާ، ނުވަތަ ޖަމާޢަތުގެ ނަމާދަށް ޙާޟިރުވާއިރުގަ އެ ޙާޟިރުވާ ކޮންމެ ނަމާދެއްގަ އެގޮތަށް ކަންތައް ކުރަން ފަށާފިޔާ، އެއީ އަޅުކަމަކަށް ހަދާން ކޮށްފިޔާ، އެއޮތީ ބިދުޢައެއް ވެފަ. އެހެންވީމަ ހުކުރު ޢީދު ނަމާދަށް ޚާއްޞަ ކަމެއް އެއީ މިދެންނެވި ފަދައިން އެއްމަގަކުން އެ ނަމާދު ކުރާ ތަނަށް ޙާޟިރުވެފަ، އެތަނުން ރުޖޫޢަވާއިރުގަ އެހެން މަގެއް އިޚްތިޔާރު ކުރުން. އެއީ ހަމައެކަނި ޢީދު ނަމާދަށް އެކަނި އޮތް ކަމެއް. އަދި އަނެއް ކަމަކީ، ޢީދު ނަމާދަށް ފަހުގަ އެ ނުވަތަ ޢީދު ދުވަހުގަ ތަހްނިޔާ ކިޔުން އެއީ އެއްގޮތަކަށް ވެސް ގޯސް ކަމެއް ނޫން. މިދެންނެވި މިޒަމާނުގަ ތަހްނިޔާ ކިޔާ އުޅޭ ގޮތަކަށް ނަމަވެސް، ނުވަތަ އެކަމަކު އެންމެ ރަނގަޅީ އެކަކު އަނެކަކަށްޓަކާ ދުޢާއަކަށް ވާފަދަ ގޮތަކަށް ތަހްނިޔާ ކިޔުން. އެއީ ރަސޫލުﷲގެފާނުގެ އަޞްޙާބުބޭކަލުން އެހެން އެގޮތަށް ކަންތައް ކުރައްވާފަ ކަމަށް ރިވާވެގެން އެބަވޭ. ޖުބައިރު އިބްނި ނުފައިރު ރިވާ ކުރައްވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، قال: كان أصحاب رسول الله صلى الله عليه وسلم إذا التقوا يوم العيد يقول بعضهم لبعض: تقبل منا ومنك. ޖުބައިރު އިބްނި ނުފައިރު ވިދާޅުވަނީ، ރަސޫލުﷲގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަޞްޙާބު ބޭބޭކަލުން، އެ ބޭބޭފުޅުން ޢީދު ދުވަހުގަ އެއްބަޔަކު އަނެއްބަޔަކާ ބައްދަލުވެއްޖިއްޔާ، އެއްބޭފުޅަކު އަނެއްބޭފުޅަކަށް ވިދާޅުވާ ކަމުގަ ވޭ، تقبل منا ومنك. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނުގެ ކިބައިންނާ އަދި އަޅުގަނޑުގެ ކިބައިން ޤަބޫލު ކުރައްވާނެތޭ. މީ ދުޢާއެއް. މާނައަކީ ކަލޭގެފާނުގެ ކިބައިންނާ އަދި އަޅުގަނޑުގެ ކިބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާށިއެވެ. މި ދުޢާ މި ކުރައްވަނީ. އެހެންވީމަ އަލްޙާފިޡް މި ޝޭޚް ސައީދު ސާބިޤް ވިދާޅުވަނީ، މި އަލްޙާފިޡް އިބްނު ޙަޖަރު ވިދާޅުވޭ މި ޙަދީޘްގެ އިސްނާދު ޙަސަނޭ. ދެން ޝޭޚް ނާޞިރުއްދީން އަލްބާނީ ތަމާމުލް މިންނާގަ ވިދާޅުވަނީ މި ޙަދީޘަކީ މީ ހަމަ ޞައްޙަ ޙަދީޘް، ޞަޙީޙް ދަރަޖާގެ ޙަދީޘެކޭ. އެހެންވީމަ މީ ހަމަ ކުރުން މިދެންނެވީ ޢީދުގެ ތަހްނިޔާ ކިޔުން އެއީ ހަމަ އެދެވިގެންވާ ކަމެއް، ރަނގަޅު ކަމެއް. އެކަމަކު ކިޔާ އިރުގަ މިދެންނެވި ފަދައިން تقبل الله منا ومنك އެކަހަލަ އެފަދަ ދުޢާއަކަށް ހިމެނޭ ޞީޣާއަކުން ކިޔުން، އަޞްޙާބުބޭކަލުން އެ ބޭނުންފުޅު ކުރެއްވި ޞީޣާއިން ކިޔުން އެއީ އެންމެ ހެޔޮ، އެންމެ އެދެވިގެންވާ ގޮތަކީ. ދެން އަނެއް ކަމަކީ، ޢީދު ނަމާދަށް އަންނަ އިރުގަ ހިނގާފަ އައުން އެއީ ސުންނަތެއް. އަލްއިމާމް އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، وكان صلى الله عليه وسلم يخرج ماشيا، يخرج لصلاة العيد ماشيا. ރަސޫލުﷲގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢީދު ނަމާދަށް ވަޑައިގަންނަވާ ކަމަށް ވަނީ ހިންގަވާފަ. އެގޮތަކަށް ވެސް އެއްޗަކަށް ސަވާރީވެގެނެއް ނޫން. މިދެންނެވި އެޒަމާނުގަ ވެސް ސަވާރުވާނެ ސަވާރީތައް ހުރޭ، ޖަމަލު، ބަޣަލް، ޙިމާރު، އަސް، މިފަދަ ތަކެތި. އެހެންވީމަ އެގޮތަކަށް ވެސް އެއްޗަކަށް ސަވާރުވެގެން ވަޑައިގަންނަވާގެން ނޫން ރަސޫލުﷲގެފާނު ޢީދު ނަމާދަށް ޙާޟިރު ވަޑައިގަންނަވަނީ. އަދި ހުކުރު ނަމާދަށް ވެސް. އެހެންވީމަ ރަސޫލުﷲގެފާނުގެ ސުންނަތަށް އިޤްތިދާ ގޮތުން އަޅުގަނޑުމެން ވެސް ޢީދު ނަމާދަށް ދާއިރު ހިނގާފަ ދިޔުން އެއީ އެންމެ އެދެވިގެންވާ ގޮތަކީ. ދެން އާންމު ގޮތެއްގަ ހުރިހާ ނަމާދަކަށް ވެސް ހިނގާފަ ދިޔުން އެއީ އެންމެ މޮޅު ގޮތް ކަމަށް ޢިލްމުވެރިން އެބަ ދަލީލު ނަންގަވާ ރަސޫލުﷲގެފާނުގެ މި ޙަދީޘްފުޅުން، إذا أتيتم الصلاة فأتوها وأنتم تمشون. ތިބާމީހުން ނަމާދަށް އަންނަ ކަމުގަ ވާނަމަ، ނަމާދަށް އަންނައިރު ހިނގާފަ އަންނަ ހުށި ކަމެއް. ދެން އެކަމަކު މި ޙަދީޘް މިއޮންނަނީ އެކަލަ ބާރަށް ދުވެފަ ނުވަތަ އަވަސް މާ ހަލުވި ހިނގުމެއްގަ ނާންނާށޭ އޮންނަ އިރުޝާދުގެ ތެރޭގަ. ކޮންމެއަކަސް އެކަމަކު މި ޙަދީޘުން ހަމަ ޢިލްމުވެރިން އެބަ ނަންގަވާ، ޚާއްޞަކޮށް އަލްޙާފިޡް އަލްޢިރާޤީ ރަޙިމަހުﷲ މިބޭފުޅުން އެބަ ނަންގަވާ ހުރިހާ ނަމާދަކަށް ވެސް އެންމެ މޮޅު ގޮތަކީ ހިނގާފަ ޙާޟިރުވުމޭ. ދެން އެހެންވީމަ ގިނަ ޢިލްމުވެރިން، ވަރަށް ގިނަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ޢީދު ނަމާދަށް ހިނގާފަ ޙާޟިރުވުން އެއީ މުސްތަޙައްބު ގޮތަކީ. އެހެން ދެކެވަޑައިގަންނަވާ ބޭފުޅުންގެ ތެރޭގަ، އަޞްޙާބުބޭކަލުންގެ ތެރޭގަ ޢުމަރުގެފާނު އަދި ޢަލީގެފާނު ހިމެނިވަޑައިގަންނަވާ، ތާބިޢީ ބޭކަލުންގެ ތެރޭގަ އިބްރާހީމު ނަޚަޢީ ހިމެނިވަޑައިގަންނަވާ، އަދި ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ހިމެނިވަޑައިގަންނަވާ، އަދި އިމާމުންގެ ތެރެއިން މި ފިޤްހީ މަޛްހަބްތަކުގެ އިމާމުންގެ ތެރޭގަ މިހެން ދެކެވަޑައިގަންނަވާ ބޭފުޅުންގެ ތެރޭގަ، މިދެންނެވި ޢީދު ނަމާދަށް ހިނގާފަ އައުން އެއީ މުސްތަޙައްބު ގޮތް ކަމުގަ ދެކެވަޑައިގަންނަވާ ބޭފުޅުންގެ ތެރޭގަ ސުފްޔާނު ޘައުރީ، އަދި އައްޝާފިޢީ، އަދި އަޙްމަދު، މި ތިން އިމާމުން ހިމެނިވަޑައިގަންނަވާ. އަދި މިނޫންވެސް އެތައް އިމާމުން ހިމެނިވަޑައިގަންނަވާ. ދެން އެހެންނަމަވެސް، އަލްޙަސަނުލް ބަޞްރީ ކިބައިން ރިވާވެފަ އޮވޭ، އެކަލޭގެފާނު ޢީދު ނަމާދަށް ވަޑައިގަންނަވާއިރު، އެއްޗަކަށް ސަވާރު ވަޑައިގަންނަވާ ކަމަށް. އެކަމަކު ގިނަ ޢިލްމުވެރިން މި ދެކެވަޑައިގަންނަވަނީ ހިނގާފަ ޢީދު ނަމާދަށް ޙާޟިރުވުން އެއީ ކަމަށް އެންމެ މުސްތަޙައްބު ގޮތަކީ. އެހެންވީމަ އަލްއިމާމު އައްތިރްމިޛީ ވެސް ވިދާޅުވަނީ، ގިނަ ޢިލްމުވެރިން، ޢިލްމުގެ އަހުލުވެރިންގެ ތެރެއިން ގިނަ ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ޢީދު ނަމާދަށް ހިނގާފަ ޙާޟިރުވުން އެއީ މުސްތަޙައްބު ގޮތަކީ. ދެން މިކަމަށް ދަލީލު ލިބޭ އެހެން ޙަދީޘެއް އެބައޮތް، ހުކުރު ދުވަހާ ބެހޭގޮތުން އައިސްފައިވާ ޙަދީޘެއް. މި ހުކުރު ނަމާދަށް ވެސް ހިނގާފަވުން އެއީ ވަރަށް އެދެވިގެންވާ ގޮތެއް، ވަރަށް ބޮޑަށް ސުންނަތްކަން ބޮޑު ގޮތެއް، މުސްތަޙައްބު ގޮތެއް. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް އެގޮތް އިޚްތިޔާރު ކޮށްފިއްޔާ، އަޅުގަނޑުމެންނަށް ވެސް އިރާދަކުރެއްވިއްޔާ ﷲގެ ރަޙްމަތްފުޅުން ލިބޭ ޘަވާބު ބޮޑުވެގެން ދާނެ. އަދި އަޅުގަނޑަށް ހީވަނީ މަގުތަކަށް ވެސް ލިބޭ ކޮންމެސް މިންވަރެއްގެ އަމާންކަން އިތުރުވެގެން ދާނެ ކަންނޭނގެ. މި ޙަދީޘްގަ އަދި އައިސްފައިވާ މީ ވަރަށް މުހިންމު ޙަދީޘެއް، ޞައްޙަ ސަނަދުން އައިސްފައިވާ ޙަދީޘެއް. މީ އިމާމް އިބްނުލް ޤައްޔިމް ޒާދުލް މަޢާދުގަ ގެންނަވާފައިވާ ޙަދީޘެއް. ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، من غسل واغتسل يوم الجمعة وبكر وابتكر ودنا من الإمام فأنصت كان له بكل خطوة يخطوها صيام سنة وقيامها وذلك على الله يسير. ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، މި ޙަދީޘްގެ ލަފްޒީ، ހަމަ ލަފްޒީ މާނަ އަޅުގަނޑު ދަންނަވާނަން. من غسل واغتسل يوم الجمعة، ހުކުރު ދުވަހުގަ ފެން ވަރުވާ އަދި ފެން ވަރާ، وبكر وابتكر، އަދި އަވަސްވެ، އަވަސް ކުރުވާ އަދި އަވަސްވެ ގަނެ، ودنا من الإمام، ހުކުރަށް ދިޔުމަށް އަވަސްވެ ގަނެ، ދެން ހުކުރަށް ޙާޟިރުވެ، އިމާމް މީހާޔާ ކާރީގަ އޭނަ އިށީނދެ، އިމާމް މީހާގެ ޚުޠުބާ އަޑު އަހާފި މީހަކަށްޓަކާ، އޭނަގެ ކޮންމެ ފިޔަވަޅަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެއްގެ ރޯދަޔާ އަދި އަހަރެއްގެ ޤިޔާމުއްލައިލް، ރޭއަޅުކަމުގެ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށްޓަކާ ލިޔުއްވާނެތެވެ. އެ ކަންތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ފިސާރި ލުއި ކަމެކޭ. އަދި މިތާނގަ މި އިސްނާދާ މި ޙަދީޘް ކުރަނީ، من غسل واغتسل وبكر وابتكر ودنا من الإمام فأنصت كان له بكل خطوة يخطوها صيام سنة وقيامها وذلك على الله يسير. ފެން ވަރުވާ އަދި ފެން ވަރުވާ އަދި ފެން ވަރާ. މިތާ ފެން ވަރުވާ، من غسل، غسلގެ މުރާދަކީ ޢިލްމުވެރިން މި ވިދާޅުވަނީ އެއީ އޭނަގެ އަހުލުވެރިން، އޭނަގެ އަންހެނުންނާ އަނބިމީހާޔާ އެރޭގަ ޖިމާޢުވުމޭ. މިހެން އެބައި ވަކީޢު މާނަކޮށްދެއްވާފަ، އިބްނު ޤައްޔިމް އެކަން ނަޤުލު ކޮށްދެއްވާފައި. އެހެން ވެއްޖިއްޔާ އެ ޙަދީޘްގެ މުރާދަކީ އެ ހުކުރު ވިލޭރޭ އޭނަގެ އަންހެނުންނާ އެއްދާންކޮށް، ދެން ފެން ވަރާގެން، ދެން އޭނަ ހުކުރު އައުމަށް އަވަސްވެގަނެ، އަދި އޭނަގެ ބެލުމުގެ ދަށުގައިވާ މީހުން ވެސް ހުކުރަށް އަވަހަށް ދިޔުމަށް އަމުރުކޮށް، ދެން އިމާމް މީހާޔާ ގާތަށް އައިސް، މާނައަކީ އެންމެ ކުރީ ސަފްތަކަށް ޖާގަ އޮތް މިންވަރަކުން ހަމަ އެންމެ ކުރީ ސަފަކަށް އައިސް އިށީނދެ، އިމާމް މީހާގެ ޚުޠުބާގެ އަޑުއަހަން އިނދެފިއްޔާ އޭނައަށްޓަކާ އޭނަ އެޅި ކޮންމެ ފިޔަވަޅަކަށް، މިތަނުން މި ހިނގުމަށް ދަލީލު ލިބެނީ. އޭނަ އެޅި ކޮންމެ ފިޔަވަޅަކަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއް އަހަރެއްގެ ރޯދަޔާ އަހަރު ދުވަހުގެ ރޭއަޅުކަމުގެ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާނެތޭ. އެކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިސާރި ލުއި ކަމެކޭ. އަދި މިތާނގަ އަޅުގަނޑުމެން ހައިރާންވާން ޖެހޭނެ ފިސާރި ކުޑަކުޑަ ކަމަކަށް އެހާ ބޮޑު ސަވާބެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާފައިވާތީވެ. ބައެއް ކަންތައްތައް ހުންނާނެ ވަރަށް ކުދި ކުދި ލުއި ކަންތައް އަޅުގަނޑުމެންގެ ނަޒަރުގަ، އެކަމަކު އެކަންތަކަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ބޮޑެތި ސަވާބު ދެއްވާ ކަންތައް. އެކަންތައްތައް އެ އައިސްފަވަނީ ޞައްޙަ ސަނަދުން އައިސްފަވާ ޙަދީޘެއް ކަމުގަ ވެއްޖެ އަޅުގަނޑުމެން ހަމަ ޤަބޫލު ކުރަން ޖެހޭނެ. މި ޙަދީޘަކީ ހަމަ ޞައްޙަ ސަނަދުން އައިސްފަވާ ޙަދީޘެއް. މި ޙަދީޘް އެބަ ރިވާކުރައްވާ ޢަބްދުއްރައްޒާޤް އޭނަގެ މުޞައްނިފްގަ، އަދި އިމާމް އަޙްމަދު އެކަލޭގެފާނުގެ މުސްނަދުގަ، އިމާމް އައްތިރްމިޛީ ރިވާކުރައްވާ، އަބޫ ދާވޫދު ރިވާކުރައްވާ، އަލްއިމާމް އައްނަސާއީ ރިވާކުރައްވާ، އަލްއިމާމް އިބްނު މާޖާ ރިވާކުރައްވާ، އަދި އަލްއިމާމް އިބްނު ޚުޒައިމާ މި ރިވާކުރައްވާފަ މީ ޞައްޙަ ޙަދީޘެއް ކަމަށް އެބަ ވިދާޅުވޭ. ދެން މި ޙަދީޘާ ބެހޭގޮތުން ޒާދުލް މަޢާދުގެ މުޙައްޤިޤުން އެއީ ޝުޢައިބުލް އަރްނައޫޠު، ޢަބްދުލް ޤާދިރުލް އަރްނައޫޠު ވިދާޅުވަނީ މި ޙަދީޘްގެ ސަނަދު ޞައްޙައޭ، وإسناده صحيح، މި ޙަދީޘްގެ ސަނަދު ޞައްޙައޭ. އެހެން އެނގޭ އެއްޗެކޭ މީ ހަމަ ޞައްޙަ ޙަދީޘެއްކަން. އެހެން މި ޙަދީޘްގެ މިވަނީ ވަރަށް ކުޑަކުޑަ ޢަމަލަކުން ވަރަށް ބޮޑު ސަވާބެއް ލިބޭނެ ކަމަށް ރަސޫލުﷲ މަތީ އިރްޝާދު ދެއްވާފަ. އެހެން މި ކަން، މި މަތިވެރި ސަވާބު ލިބުމަށް އަޅުގަނޑުމެން ދަހިވެތި ވާން ޖެހޭނެ، ސަމާލު ވާން ޖެހޭނެ. އެހެން މިތާނގަ އަޅުގަނޑުމެންގެ ޕޮއިންޓަކީ މިތާނގަ މިވަނީ ކޮންމެ ފިޔަވަޅަކަށްޓަކާ މިއޮތް މަތިވެރި ސަވާބު މި ދެއްވަނީ. އެހެންވެއްޖެއްޔާ މި ފިޔަވަޅަކަށް މި ލިބޭ ސަވާބު ލިބޭނީ ހިނގާފަ އައުމުން އެންމެ އައުލާވެގެން ވަނީ. އެހެންވީމަ އެންމެ ހެޔޮގޮތަކީ ހުކުރު ނަމާދަށް ދާއިރުގަ ހިނގާފަ ދިޔުމުން. އަދި ދެން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުން ކުރިން އަދި ދެ ޕޮއިންޓެއް. އެއީ ޚުޠުބާގަ އަޅުގަނޑުމެން ހެދޭ ކުށްތަކުގެ ތެރެއިން، ޚުޠުބާގަ އަޅުގަނޑުމެން ހެދޭ ކުށްތަކުގެ ތެރެއިން އެއް ކުށަކީ އެއީ، މި ޢީދުގެ ޚުޠުބާ މި ފައްޓަނީ އަބަދުވެސް އަޅުގަނޑުމެންނަށް މި ދިވެހިރާއްޖޭގެ ސަދީ، ދިވެހިރާއްޖެ ނޫނަސް މި ފައްޓަނީ ތަކްބީރުން. އެހެންނަމަވެސް، އިމާމް އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، ރަޙިމަހުﷲ، ވިދާޅުވަނީ، كان صلى الله عليه وسلم يفتتح خطبه كلها بالحمد لله. އިމާމް އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، ރަސޫލުﷲ އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ހުރިހާ ޚުޠުބާއެއް ވެސް ފައްޓަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރެއްވުމުންނޭ. އެހެންވީމަ، ޢީދުގެ ޚުޠުބާ ވެސް ޙަޤީޤަތުގަ ފެއްޓުން އެންމެ އައުލާވެގެން ވަނީ ޙަމްދުން، ތަކްބީރަކުންނެއް ނޫން. އެހެންވީމަ، އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، ولم يحفظ عنه في حديث واحد أنه كان يفتتح خطبتي العيد بالتكبير. ރަސޫލުﷲގެފާނުގެ އަރިހުން އެންމެ ޙަދީޘެއްގަ ވެސް އައިސްފަކާ ނެތޭ، އެކަލޭގެފާނު ޢީދުގެ ދެ ޚުޠުބާ ތަކްބީރުން ފައްޓަވާ ކަމަކަށެއް. އެކަމަކު، އިބްނު މާޖާ ރިވާކުރައްވާފަ ޙަދީޘެއްގަ، ސަޢަދް އަލް ޤަރްޒް، އެއީ ސަޢަދް އަލް ޤަރްޒް ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ ކަންނޭނގެ ރަސޫލުﷲގެފާނުގެ މުއައްޒިނުންގެ ތެރެއިން އެއްބޭފުޅެއް ސަޢަދް އަލް ޤަރްޒަކީ. އެހެންވީމަ ސަޢަދް އަލް ޤަރްޒް އެކަލޭގެފާނު ޚުޠުބާ ވިދާޅުވާއިރުގަ ޚުޠުބާގެ ތެރޭގަ ވަރަށް ގިނައިން ތަކްބީރު ވިދާޅުވާ ކަމުގަ ވޭ. އަދި އެކަލޭގެފާނު ޢީދުގެ ޚުޠުބާގަ ތަކްބީރު ވަރަށް ގިނައިން ވިދާޅުވާ ކަމަށް ވޭ. ދެން މިކަން ސަޢަދުލް ޤަރްޒު އޮންނާނެ ރަސޫލުﷲގެފާނުގެ އަރިހުން ވެސް ރިވާ ކުރައްވާފަ. މި ރިވާޔަ، މި ޙަދީޘް އައިސްފަ ވަނީ އަލްއިމާމް އިބްނު މާޖާގެ ސުނަނުގަ. އެކަމަކު މި ޙަދީޘަކީ ތަކްބީރުން ޢީދުގެ ޚުޠުބާ ފެށުމަށް ދަލީލު ލިބޭ ޙަދީޘެއް ނޫން. ސަބަބަކީ ސަޢުދުލް ޤަރްޟު ކަންތައް ކުރައްވާ ގޮތަކީ، ރަސޫލުﷲގެފާނުގެ އަރިހުން ނަޤުލު ކުރައްވާ ގޮތަކީ ވެސް މި ޚުޠުބާގަ، ޚުޠުބާގެ މެދުތެރޭގަ ތަކްބީރު ވިދާޅުވުން. އަދި ޚާއްޞަކޮށް ޢީދުގެ ޚުޠުބާގަ ނިކަން ގިނައިން ތަކްބީރު ވިދާޅުވުން. އެގޮތުގަ ވެސް ތަކްބީރުން ޚުޠުބާ ފައްޓަވުމުގެ ވާހަކައެއް މީގަ އައިސްފަކާ ނެތް. އެހެންމަ އިމާމް އިބްނި ތައިމިއްޔާ ވެސް ތާއީދު ކުރައްވާ ގޮތަކީ، ހުރިހާ ޚުޠުބާއެއް ވެސް ފައްޓަން ޖެހޭނީ، ހުރިހާ ޚުޠުބާއެއް ވެސް، ޢީދުގެ ޚުޠުބާ ކަމުގަ ވިޔަސް، އިސްތިސްޤާ ނަމާދުގެ ޚުޠުބާ ކަމަށް ވިޔަސް، ނުވަތަ ކޭތަ ނަމާދުގެ ޚުޠުބާ ކަމަށް ވިޔަސް، މި ހުރިހާ ޚުޠުބާއެއް ވެސް ފައްޓަން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރުމުންނޭ. އެއީ ރަސޫލުﷲގެފާނުގެ އަރިހުން ވާރިދުވެފައިވާ ގޮތަކީ. އަނެއް ކަމަކީ، މި އިބްނި މާޖާގެ ރިވާކުރައްވާ މި ޙަދީޘް، ސަޢުދުލް ޤަރްޟު ކިބައިން ރިވާކުރައްވާ ޙަދީޘްގަ އެ ޞައްޙަވީ ކަމުގަ ވިޔަސް، މިދެންނެވި ފަދައިން ތަކްބީރުން ޚުޠުބާ ފައްޓާކަށް ދަލީލު ލިބޭކަށް ނެތް. އަދި އޭގެ އަނެއްކޮޅުން އެ ޙަދީޘަކީ ޟަޢީފް ޙަދީޘެއް. ކީއްވެގެންތޯ؟ އެ ސަޢުދުލް ޤަރްޟު ކިބައިން އެ ޙަދީޘް މި ރިވާކުރައްވަނީ ޢަބްދުއްރަޙްމާން އިބްނި ސަޢުދު އިބްނި ޢައްމާރު އިބްނި ސަޢުދު އަލްމުއައްޛިން. ޙަދީޘް މި ރިވާކުރައްވަނީ މި ސަޢުދުލް ޤަރްޟުގެ ދަރިދަރިކަލުން. ދަރިދަރިކަލުންނަށް ބަލާއިރުގަ އެކަލޭގެފާނުގެ ކާފަ ދަރިކަލުން ސަޢުދު އިބްނި ޢައްމާރު މީ މަޖްހޫލެއް. އަނެއްކާ މި ކާފަ ދަރިކަލުންގެ ދަރިކަލުން، މާނައަކީ މުނިކާފަ ދަރިކަލުން ޢަބްދުއްރަޙްމާނަކީ ޟަޢީފް ރާވީއެއް. އެހެންމަ އެގޮތުން ބަލާއިރުގަ ޙަދީޘް ޞައްޙައެއް ނުވޭ. ޙަދީޘް ޞައްޙަ ނުވާއިރުގަ އަދި ޙަދީޘް ޞައްޙަވީ ކަމުގަ ވިޔަސް އެކަމަކުން ދަލީލެއް ނުލިބޭ ޚުޠުބާ ތަކްބީރުން ފެއްޓުމަކަށެއް. އެހެންމަ ޙަޤީޤަތުގަ ރަނގަޅު ގޮތަކީ، ޢީދު ނަމާދުގެ ޚުޠުބާ ހަމަ އަލްޙަމްދުލިއްލާހް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރުމުން ފެއްޓުން. ދެން މިކަމަށް ދަލީލު ލިބޭ އަނެއް ދަލީލަކީ، މިދެންނެވި ތަކްބީރުން ޢީދުގެ ޚުޠުބާ ފެއްޓުމަށް ލިބޭ ދަލީލަކީ، ކުރިންވެސް ދެންނެވުނު ޢުބައިދުﷲ އިބްނި ޢަބްދިއްލާހި އިބްނި ޢުތްބަތު އިބްނި މަސްޢޫދު ވިދާޅުވަނީ، السنة أن تفتح الخطبة بتسع تكبيرات تترى، والثانية بسبع تكبيرات تترى. ޢަބްދުﷲ ބިން މަސްޢޫދުގެ އަޚްގެ ދަރިކަލުން އެއީ ޢުބައިދުﷲ އިބްނި ޢަބްދިއްލާހި އިބްނި ޢުތްބަތު ބިން މަސްޢޫދު އެކަލޭގެފާނު ވިދާޅުވަނީ، ސުންނަތަކީ ޢީދު ނަމާދުގެ ޚުޠުބާ، ފުރަތަމަ ޚުޠުބާ ޖެހިޖެހިގެން ނުވަ ތަކްބީރުން ފެއްޓުމޭ، ދެވަނަ ޚުޠުބާ ޖެހިޖެހިގެން ހަތް ތަކްބީރުން ފެއްޓުމޭ. މި ޙަދީޘް، މި ޙަދީޘެއް ނޫން ޙަޤީޤަތުގަ. ސަބަބަކީ މި ޢުބައިދުﷲ އިބްނި ޢަބްދިއްލާހި އިބްނި ޢުތްބާއަކީ ތާބިޢީ ބޭކަލެއް. ތާބިޢީ ބޭކަލުން ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ފިޤުހުވެރިންގެ މަތީ ބޭފުޅެއް، ޢިލްމުވެރި ބޭފުޅެއް. އެހެންނަމަވެސް ތާބިޢީ ބޭފުޅުންގެ ބަސްފުޅަކީ ނުވާނެ ސުންނަތަކަށް. އެކަމަކު އަޞްޙާބު ބޭކަލުންގެ ބަސްފުޅަކީ ސުންނަތް. އެކީއްވެގެންތޯ އަޞްޙާބު ބޭކަލަކު ރަސޫލުﷲގެފާނަށް ނިސްބަތްކޮށް، ސުންނަތުގަ މިވެނި ކަމެއް އޮވޭ އެހެން ވިދާޅުވެއްޖެއްޔާ އެވާނީ ސުންނަތުގެ ތެރެއިން ހިމެނޭ ކަމަކަށް. އެކަމަކު ތާބިޢީ ބޭކަލަކު ސުންނަތެކޭ ވިދާޅުވި ކަމުގަ ވިޔަސް އެ ޙަދީޘް ސަނަދު ގެންނަވާފަ ޞަޙާބީއަކަށް ނިސްބަތް ނުކުރައްވާ ކަމުގަ ވާނަމަ އެ ސުންނަތަކަށް ނުވާނެ، ޙަދީޘަކަށް ނުވާނެ. އެހެންމަ މި ޙަދީޘް މި އޭގެ މައްޗަށް ބުރަވެ، ޢީދުގެ ޚުޠުބާ ތަކްބީރުން ފެށުމަށް އަޅުގަނޑުމެން ބަލަން ޖެހޭ ވަރުގެ ދަލީލަކަށް ނުވޭ. އެހެންނަމަވެސް މި ދަލީލަށް ބަލާފަ ޝާފިޢީ މަޛްހަބުގަ މިއޮންނަނީ ތަކްބީރުން ޚުޠުބާ ފެއްޓުން. ދެން އަނެއް ކަމަކީ، އާދެ، މިކަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. ދެވަނަ ކަމަކީ، ރަސޫލުﷲގެފާނުގެ އަރިހުން ވާރިދުވެފައިވާ ގޮތުގަ ޢީދު ނަމާދުގަ އޮންނަނީ އެންމެ ޚުޠުބާއެއް، ދެ ޚުޠުބާއެއް ނޯވޭ. އެހެންވީމަ، އިމާމް ނަވަވީ ރަޙިމަހުﷲ ޝާފިޢީ މަޛްހަބުގެ ވަރަށް ވަރުގަދަ އިމާމެއް، އެކަލޭގެފާނު ވެސް ވިދާޅުވަނީ، لم يثبت في تكرير الخطبة شيء. ޚުޠުބާ ތަކްރާރު ކުރުމާ ގުޅިގެން އެއްވެސް ދަލީލެއް ސާބިތުވެފަކާ ނުވެޔޭ. އެހެންވީމަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހުން އެއްގޮތަކަށް ވެސް ދަލީލެއް ސާބިތުވެފަކާ ނުވޭ. އެކަލޭގެފާނު ދެ ޚުޠުބާ ވިދާޅުވާ ކަމަކަށެއް. އެކަމަކު ޢީދުގަ އެއް ޚުޠުބާ ވިދާޅުވާ ކަމަށް ސާބިތުވެފަ ވަނީ. ދެން އެހެންވެއްޖެ ކީއްވެތޯ ދެ ޚުޠުބާ މި ވިދާޅުވަނީ؟ ދެ ޚުޠުބާ މި ވިދާޅުވަނީ، ޢިލްމުވެރިން ޝާފިޢީ މަޛްހަބުގަ ވެސް މި އޮންނަނީ ދެ ޚުޠުބާ ކިޔުން. އެބޭފުޅުން އެބަ ގެންނަވާ ތިން ދަލީލެއް. އެއް ދަލީލަކީ، ޖާބިރުގެފާނުގެ ކިބައިން އިބްނު މާޖާ ރިވާކުރައްވާ ޙަދީޘެއް. އެ ޙަދީޘުގަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެ ޚުޠުބާ ވިދާޅުވި ކަމަށް، ޢީދުގަ ދެ ޚުޠުބާ ވިދާޅުވި ކަމަށް އެބަވޭ. އެކަމަކު ޖާބިރުގެފާނު މި ރިވާކުރައްވާ މި ޙަދީޘްފުޅުގެ ސަނަދުގަ އެބަ އޮވޭ ޟަޢީފް ރާވީއެއް، އިސްމާޢީލް އިބްނި މުސްލިމް. އެހެންވީމަ މި ޙަދީޘަކީ ޟަޢީފް ޙަދީޘެއް. އެހެންވީމަ މީގެ މައްޗަށް ބުރަވެ އެކަން ނިންމޭކަށް ނެތް. އަނެއް ޙަދީޘަކީ ހަމަ ކުރިން ވެސް މި ދެންނެވުނު ޢުބައިދުﷲ އިބްނި ޢަބްދިއްލާހި އިބްނި ޢުތްބަތު އިބްނި މަސްޢޫދު، މި ތާބިޢީ ބޭކަލުންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ފިޤުހުވެރި އެކަލޭގެފާނު މި ވިދާޅުވަނީ، السنة أن يخطب الإمام في العيدين خطبتين يفصل بينهما بجلوس. ސުންނަތަކީ އިމާމް މީހާ ޢީދު ދުވަހުގަ ދެ ޚުޠުބާ ކިޔުމޭ، އަދި އެ ދެ ޚުޠުބާ ވަކިކޮށް، އޭނަ ދެ ޚުޠުބާ ދެމެދުގަ އިށީނުމުން އެ ދެ ޚުޠުބާ ވަކިކުރަން ވާނެ. ކޮންމެއަކަސް މީ ހަމަ ކުރިން ދެންނެވުނު ފަދައިން ޢުބައިދުﷲ އިބްނި ޢަބްދިއްލާހި އިބްނި ޢުތްބަތު ބިން މަސްޢޫދު މީ ތާބިޢީ ބޭކަލެއް. އެގޮތަށް ވެސް އަޞްޙާބު ބޭކަލުން. އެހެންވީމަ އެކަލޭގެފާނުގެ ބަސްފުޅު ނުވާނެ ޙަދީޘަކަށް، އެ ނުވާނެ ސުންނަތުގެ ބަޔަކަށެއް. އެހެންވީމަ އިމާމް ޝައުކާނީ ވިދާޅުވާ ފަދައިން، އުޞޫލު ފިޤުހުގަ ކަނޑައެޅިފައިވާ ފަދައިން، ތާބިޢީ ބޭކަލުން ސުންނަތުގަ މިވެނިކަމެއް ހިމެނިފައިވޭ އެހެން ވިދާޅުވުމަކީ އެއީ ސުންނަތުގެ ބައެއް ނޫން. އެހެންވީމަ މި ނުވާނެ ދަލީލަކަށް. ތިންވަނަ ދަލީލަކީ ހުކުރުގެ ޚުޠުބާޔަށް ޤިޔާސް ކުރުން. އެކަމަކު ހުކުރުގެ ޚުޠުބާޔަށް ޤިޔާސް ކުރުމަކީ މީވެސް ފާސިދު ޤިޔާސެއް. އެ ސަބަބަކީ މި އަޅުކަމާ ބެހޭ ކަންތަކުގަ ޙަޤީޤަތުގަ ޤިޔާސް ނުކުރެވޭނެ. އަނެއް ކަމަކީ ރަސޫލުﷲގެފާނުގެ އަރިހުން އެއް ޚުޠުބާ އެބައޮތް ކަނޑައެޅިގެން ވާރިދުވެފަ. އެހެންވީމަ އޭގެ މުޤާބިލުގަ ޤިޔާސްކޮށްފަ ދެ ޚުޠުބާޔަކަށް ނެހެދޭނެ. އެހެންވީމަ ރަނގަޅު ގޮތަކީ ޢީދު ނަމާދުގަ އެއް ޚުޠުބާއިން ފުއްދާލުން، އެއް ޚުޠުބާއިން ނިންމާލުން. އެހެންނަމަވެސް މިޒަމާނުގެ ބައެއް ޢިލްމުވެރިން އެބަ ފަތުވާ ދެއްވާ މި ކަނޑައެޅިގެން ޙަދީޘްގެ ނައްޞުގަ ސާބިތު ނުވާތީވެ، މިދެންނެވި ވަކި ގޮތެއް ސާބިތު ނުވާތީވެ، މިދެންނެވި ރަސޫލުﷲގެފާނު ޙަދީޘް، ޤައުލީ ޙަދީޘްފުޅެއްގަ، ޤައުލީ ބަސްފުޅެއްގަ ނެތް އެއް ޚުޠުބާ ކިޔާށޭ ނުވަތަ ދެ ޚުޠުބާ ކިޔާށޭ. މީ އެކަލޭގެފާނު ކިބައިން ވާރިދުވެފަ ނުވާތީވެ، މީ އިޖްތިހާދަށް ޖާގަ އޮންނަ މައްސަލައެކޭ ބައެއް ޢިލްމުވެރިން އެބަ ވިދާޅުވޭ. މިދެންނެވި އައްޝައިޚް މުޙައްމަދު ޞާލިޙު އަލް މުނައްޖިދުގެ އިޝްރާފުގެ ދަށުން ހިނގޭ ސައިޓް މިދަނީ އިސްލާމް ސުވާލު ޖަވާބުގަ އޭގެ ޖަވާބު، އޭގަ އޮތް ސުވާލެއްގެ ޖަވާބުގަ އެބައޮތް މިކަމަކީ މީ ހަމަ ތަނަވަސްކޮށް އެއްކަމެކޭ. އެހެންވީމަ ދެ ޚުޠުބާ ކިޔުން ވެސް އެއީ މައްސަލައެއް ނޫނޭ. އެހެންނަމަވެސް ޕޮއިންޓަކީ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުންނަތުން ސާބިތުވަނީ އެއް ޚުޠުބާ ކަމަށް. ދެން ދެ ޚުޠުބާ ބައެއް މީހުންނަށް ބުނެވިދާނެ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ފިރިހެނުންނަށް އެކަލޭގެފާނު ޚުޠުބާ ވިދާޅުވެފަ ދެން ފަހުން އަންހެނުން ގާތަށް ވަޑައިގެން، އަންހެނުން ތިބޭ ތަނަށް ވަޑައިގެން އެކަނބަލުންނަށް ނަޞޭޙަތް ދެއްވާ ހައްދަވާ. އެއީ ދެވަނަ ޚުޠުބާ ކަމަށް ކަނޑައަޅަންޏާ، އެއީ ބެލެވިދާނެ ދެވަނަ ޚުޠުބާ ކަމަށް. އެކަމަކު އެއީ ވަރަށް ދުރު ޤިޔާސެއް. އަނެއްކާ މިދެންނެވީ އެހާ ކާރި ގޮތެއް ނޫން. ސަބަބަކީ އެކަލޭގެފާނު ވަޑައިގެން އެ އަންހެނުންނަށް އެމީހުންނަށް ނަޞޭޙަތް ދެއްވަނީ. އެހެންވީމަ އެއީ ޚުޠުބާޔާ ވަރަށް ތަފާތު. ކޮންމެއަކަސް ރަސޫލުﷲގެފާނުގެ އަރިހުން ސާބިތުވަނީ އެކަލޭގެފާނު އެއް ޚުޠުބާ ދެއްވި ކަމަށް، އެ ޚުޠުބާ ދެއްވާފަ އެ ޚުޠުބާއިން ފުއްދަވާލައްވަނީ ކަމަށް. އެހެންނަމަވެސް މިދެންނެވި ފަދައިން ދެ ޚުޠުބާ ކިޔުން އެއީ މައްސަލައެއް ނޫންކަމަށް ދެކިވަޑައިގަންނަވާ ޢިލްމުވެރިން މިޒަމާނުގަ އެބަ އުޅުއްވާ. މިދެންނެވި ކުރީ ޒަމާނުގަވެސް ދެ ޚުޠުބާ ކިޔުން އެއީ ހަމަ ސުންނަތުގެ ބައެއްކަމުގަ ހިމަނުއްވާ ބޭފުޅުންވެސް އެބަ އުޅޭ. އެހެންނަމަވެސް ދަލީލަށް ބަލާއިރުގަ އެންމެ ރާޖިޙު ގޮތަކީ އެއް ޚުޠުބާއިން ފުއްދާލުން. والله أعلم. وصلى الله وسلم على سيدنا محمد وآله وصحبه أجمعين. والحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.